އައްސަލާމު ޢަލައިކުމް. ވީޓީވީ ކަރޯކޭ ޗެލެންޖް ބާތޮޅު އެޑިޝަންގެ ހަތަރުވަނަ ޕްރޮގްރާމަށް ހުރިހާ ބެލުންތެރިންވެސް މަރުޙަބާ ދަންނަވަން. މިރޭގެ ޕްރޮގްރާމުން އަޅުގަނޑުމެންނަށް ފެނިގެން ދާނީ ފާއިތުވެދިޔަ ދެ ޕްރޮގްރާމުން ހޮވިގެން އައި އަށް ބައިވެރިން. މި އަށް ބައިވެރިން މިރޭ ދެ ބުރެއްގެ މަތިން 16 ލަވަ ހުށައަޅާނެ. ފުރަތަމަ ބުރުގަ މިއޮތީ ޑުއެޓް ލަވައެއް. ދެވަނަ ބުރުގަ މިއޮތީ ވަކި ކޮންމެ ބައިވެރިއެއްވެސް ސޯލޯ އެއް ލަވަ ހުށައެޅުން. ދަރަވަންދޫ ކިހާ ބީޗުގެ މި ހިތްގައިމު މާހައުލުން އަޅުގަނޑު މިރޭވެސް މި ބައްދަލުކޮށްލީ ބެލުންތެރިން އަޑު އަހާ ހިތްވާނެ ކަހަލަ ވަރަށް ރީތި ލަވަތަކެއް ގެނެސްދިނުމަށްޓަކާ. މިރޭވެސް އަޅުގަނޑުމެންގެ ބައިވެރިންގެ ލަވަތަކަށް އިންސާފުކޮށްދެއްވުމަށްޓަކާ ވަޑައިން ތިއްބެވި ތިން ފަނޑިޔާރުންނަށް ޝުކުރު ދަންނަވަން، އިއްބެ، މުސްތޮ އަދި އަބްސީ. އަޅުގަނޑުމެންގެ މިރޭގެ ލަވަތަކަށް ދިޔުމުގެ ކުރިން އަޅުގަނޑުމެންގެ ބައިވެރިންގެ ހަނދާން އާކޮށްލާނަން. އޭ މަގޭ ރޭދުވާ ޚިޔާލުގާ ވޭތުވާނެ. ހޯދި އުފާތަކާ މަސްތީ ރޭތަކާ އެޔާ މޫސުން ނަޔާ މިލާ ނެތިގެން ދިޔާ. އެދޭތީ މައެދެމޭ ސަމާސާ ކުރަން ވިންދުގާނެ މެދިރުމޭ ކަލާޔާ ނުލާ. ޒުވާނާ ތި ހަނދާނުގަ ހުރި މި އިންތިޒާރުގަ ދެކިލަން އުފާދޭ މި ހިމޭން މޫސުން ބަހާރުގަ. اپنے کرم کے گھر آئے، درد ادھر بھی تو نگاہیں، سن رہا ہے نا تو؟ މި ދެލޯ ދެމި އާހުގާ މަރުގާ މުވިޔޭ ހިތި ހާލުގާ ބަރުދާސްތު ނުވީމާ ރުއިމުގާ ބަރުބާދު މި ހިތްވިޔޭ ވޭނުގާ ކަރުނުން މި ދެލޯ ދެމި. ހާދަ ރުއިމޭ ހަނދާންވޭ މަންޒަރު ދުށީން ދާދި ކައިރިން ނިދާލާފަވާތީ. އިޝާރާތް ކުރީ ލަދުން ހީލިޔޭ ހުއްޓުނީތީ ފެންނަ ފަށުގާ ތިޔަހެން ހޫރެކޭ ހީވިޔޭ. ވާރޭ ވެހެން ފެށިޔޭ، މޫސުން ބަދަލުވަނީއޭ. ވީޓީވީ ކަރޯކޭ ޗެލެންޖް ބާތޮޅު އެޑިޝަންގެ ހަތަރުވަނަ ޕްރޮގްރާމްގެ ފުރަތަމަ ރައުންޑަށް ހުރިހާ ބެލުންތެރިންވެސް މަރުޙަބާ ދަންނަވަން. މި ޝޯގެ ތަފާތަކީ މިހާރު ހޮވިފަ މިތިބަ އަށް ބައިވެރިން ކޮންމެ ބައިވެރިޔަކުވެސް މިޖެހެނީ ފުރަތަމަ ބުރުގަ ޑުއެޓް ލަވައެއް ހުށައަޅާލަން. ޑުއެޓް ލަވަ ހުށައެޅުމަށް މިހާރު މި ޕްރޮގްރާމްގަ ހޮވިފަ މިތިބަ އަށް ބައިވެރިންގެ ތެރެއިން އަދި ފާއިތުވި ޕްރޮގްރާމްގަ އަޅުގަނޑުމެންނާ އަލްވަދާޢު ކިޔާފަވާ ބައިވެރިން ވެސް ޗޫސް ކުރެވިދާނެ. މިގޮތުން މިރޭގެ ފުރަތަމަ ލަވަ ހުށައަޅާލަދޭން މިއަންނަނީ އަޝްރަފް. އަޝްރަފް ބައިވެރިއެއް ގޮތަށް އިހުތިޔާރުކޮށްފަ މިވަނީ އަޅުގަނޑުމެންގެ މި ޝޯގަ އަލްވަދާޢު ކިޔާފަވާ ބައިވެރިއެއް ސާދުނާ. މިރެއަކީ ގަދަ އަށެއްގެ ރޭ. މިރޭވެސް ތިޔަބޭފުޅުންނަށް ވަރަށް ހިތްގައިމު ލަވަތައް ގަދަ އަށް ކުދިންގެ ފަރާތުން އިވިގެން ދާނެ. އެހެންވީމަ އަޅުގަނޑުވެސް ވަރަށް ރީތި ލަވަތަކެއް ނަގާފަ ހުންނާނެ. މިރޭ ތިޔަބޭފުޅުންނަށް ވެސް ފެނިވަޑައިގަންނަވާނެ އަޅުގަނޑު ވެސް ކިޔާ ރީތި ލަވަތައް. އެހެންވެ ތިޔަބޭފުޅުންނަށް ވެސް އަޅުގަނޑު ބޭނުންވަނީ އަޅުގަނޑުގެ އެންމެ ވަރުގަދަ ޕާފޯމެންސް ދައްކާލަން. އަޅުގަނޑު ފެށުނީއްސުރެ ފެށިގެން ކަރޯކޭއަށް ވަރަށް ލޯބި ކުރަން. ކަރޯކޭއަކީ އަސްލު ވަރަށް ވަރަށް ހިތްގައިމު ވަރަށް އަސަރުގަ ކިޔާލެވޭ އެއްޗެއް ވާހަކައަކީ. ކަރޯކޭއަކީ އަސްލުގަ ބުނާނަމަ ހަމަ ވަރަށް ސަޅި ކަމެއް ކުރަން. ވީޓީވީއިން ވާހަކައަކީ މިކަހަލަ ކަމެއް ކުރިއަށް ގެންދާތީ އަޅުގަނޑު ވަރަށް އުފާކުރަން. އަދި ހާއްސަކޮށް އަޅުގަނޑުމެން ރަށުގަ މިކަހަލަ ކަމެއް ކުރިއަށް ގެންދާތީ ވީޓީވީއަށް ވަރަށް ބޮޑަށް މިކަމަށް ހަމަ ޝުކުރު ދަންނަވަން. ބުނެބަލަ ލަދުގަނެފާ އެރޭ ދެލޯ ފޮރުވީ ހީލީމާހޭ. މޫނު ކަލާގެ ފެނޭތޯ މިރޭ މިތާ މިހުރީ ފެނިދާނޭހޭ. އިސްޖެހި ލަދުގަނެފާ އެރޭ ހުރީމަ މިތާ ދެރަވާނަންހޭ. ދުރަށް އެކީ ޖެހިލާށޭ މިރޭ އެދޭ ގޮތަކީ ކެރިދާނޭހޭ. ސަޅިކަން ތިވަރު އަހަރެން ނުދެކެން ކުރެހުންތެރިން މޮޔަވާވަރުވޭ. ފަރިކަން ތިވަރު އަހަރެން ނުދެކެން ކުރެހުންތެރިން މޮޔަވާވަރުވޭ. ނުވެވޭ ކެތެއް ވާތީ ތި ހަނދާން ފެނިދާނޭ ހީވާތީ ހޯދޭ. ބުނެބަލަ ލަދުގަނެފާ އެރޭ ދެލޯ ފޮރުވީ ހީލީމާހޭ. މޫނު ކަލާގެ ފެނޭތޯ މިރޭ މިތާ މިހުރީ ފެނިދާނޭހޭ. އިސްޖެހި ލަދުގަނެފާ އެރޭ ހުރީމަ މިތާ ދެރަވާނަންހޭ. ދުރަށް އެކީ ޖެހިލާށޭ މިރޭ އެދޭ ގޮތަކީ ކެރިދާނޭހޭ. މަޑު އަތްތިލައިގަ ހިފުނީމާ ހައިރާންވެ މިހުރީ ފެނުނީމާ. މަޑު އަތްތިލައިގަ ހިފުނީމާ ހައިރާންވެ މިހުރީ ފިނިވީމާ. ފިރުމާލީމާ ލޯ މެރެނީހޭ. ހިތް ބުނަނީ ކީކޭ އަންގާލާ. ބުނެބަލަ ލަދުގަނެފާ އެރޭ ދެލޯ ފޮރުވީ ހީލީމާހޭ. މޫނު ކަލާގެ ފެނޭތޯ މިރޭ މިތާ މިހުރީ ފެނިދާނޭހޭ. އިސްޖެހި ލަދުގަނެފާ އެރޭ ހުރީމަ މިތާ ދެރަވާނަންހޭ. ދުރަށް އެކީ ޖެހިލާށޭ މިރޭ އެދޭ ގޮތަކީ ކެރިދާނޭހޭ. ހީވޭ ގަޔާވެފަ ހުންނާތީ ވާ ލޯބި މިރޭ އަންގަދޭނެ. ހީވޭ ގަޔާވެފަ ހުންނާތީ ވާ ލޯބި މިރޭ އަންގަދޭނެ. ތީ މެހެމާނާއޭ ހިތުގެ މަގޭ ހިތް ބުނަނީ ކީކޭ އަންގާލާ. ބުނެބަލަ ލަދުގަނެފާ އެރޭ ދެލޯ ފޮރުވީ ހީލީމާހޭ. މޫނު ކަލާގެ ފެނޭތޯ މިރޭ މިތާ މިހުރީ ފެނިދާނޭހޭ. އިސްޖެހި ލަދުގަނެފާ އެރޭ ހުރީމަ މިތާ ދެރަވާނަންހޭ. ދުރަށް އެކީ ޖެހިލާށޭ މިރޭ އެދޭ ގޮތަކީ ކެރިދާނޭހޭ. Thank you. ޝުކުރިއްޔާ. އަޝްރަފް، ސާދުނާ، ކޮބާ؟ ކިހިނެއް ލަވަޔާ ދޭތެރޭގަ ދެމީހުން ކިހިނެއް؟ ރަނގަޅު. ރަނގަޅު. އެއްޗެއް ބުނުމުގެ ކުރިން ހަމަ ސާދުނާ އަސްލު މި މުބާރާތުގަ އަދި އަލްވަދާ ކިޔާފަ ވިޔަސް އަޝްރަފަށް އެހީތެރިވުމުގެ ގޮތުން ޕަރފޯމް ކުރީތީ ވަރަށް އުފާވެއްޖެ. ވަރަށް ބޮޑު ހިތްވަރެއް އެއީ. ޝުކުރިއްޔާ. އެހެންވެ ވަރަށް ބޮޑަށް އެކަން ބަލައިގަންނަ ފަނޑިޔާރުން ވެސް. ދެން އަޝްރަފް ލަވަޔާ ދޭތެރޭގަ ބުނެލަން އޮތީ ހުށަހަޅާ ދިނުން ވަރަށް ހިތްގައިމު. ތެންކް ޔޫ. ލަވަޔާގަ ބުނެފައިން އެއްޗެއް ދައްކުވާދޭން ވަރަށް މަސައްކަތް ކުރޭ. ތެންކް ޔޫ. އެވްރެޖްކޮށް ލަވަ ވަރަށް ރީތި، ހަމަ ރަނގަޅު. ތެންކް ޔޫ. އަޝްރަފް، ސާދުނާ. ލައްބަ. މިފަހަރު އަބްސިމް ޖަޖް ކުރަން މި ޖެހެނީ އަޝްރަފްގެ ލަވަ. އަޝްރަފް ކިޔުން. އަޝްރަފް ދެންމެ ތި ކީ ލަވައިގަ އަބްސި ހިތަށް އެރީ، މި ލަވަ އަޝްރަފް އެކަނި ކިޔާފިޔާ މިހާ އަސަރުގަދައެއް ނުވާނެ. ސާދުނާ އެއްކޮން ކިޔުނީމަ ކަން ހަމަ ޔަގީން ވަރަށް އަސަރާއެކު ވަރަށް ބަލަން ހަމަ ވަރަށް އުފާވެރި އިނގޭ. ތެންކް ޔޫ. ދެން ބުނެލަން ޖެހެނީ ވާހަކަ ދައްކާއިރު ނޯށަށް ނާރާ ކަމަށް ވަންޏާ ލަވަ ކިޔާއިރު ނޯށަށް އަރައިގެން ނުވާނެ. ފަހަރެއްގައި ވެސް އަރައިގެން ނުވާނެ. އެކަމު ނޯށަށް އަރާ ވާހަކަ ދެއްކުމުގަ ނޯށަށް އެރޭ ކުއްޖަކު ލަވަ ކިޔުމުގަ ވެސް އެ އަޑު ހުންނާނެ. އެކަމު ނާރާ ކުއްޖަކު އެއްގޮތަކަށް ވެސް ލަވަ ކިޔާއިރު އެހެން ވެގެން ނުވާނެ. މުޅި ލަވަޔަށް ބަލާއިރު ވަރަށް ރީތި. ތެންކް ޔޫ. ފުރަތަމަ ވެސް ސާދުނާއަށް މަރުހަބާ ކިޔަން. ޝުކުރިއްޔާ. އެއީ ލަވަ ކިޔާ ހިތްވާ ކަމުގެ ވަރަށް ބޮޑު މިސާލެއް ތި ދައްކަދިނީ. ދެން އަޝްރަފަށް ބުނެލަން އިންނަނީ ކުދިކުދި މިސްޓޭކުތައް ހުއްޓަސް ތި ޕަރފޯމަންސާ ދޭތެރޭގަ ވަރަށް ހިތްހަމަޖެހޭ. ބެލުންތެރިންނަށް ބޭނުންވަނީ ތިކަހަލަ ޕަރފޯމަންސް. ވަރަށް ރަނގަޅު. ތެންކް ޔޫ. ކުރިއަށް މިއޮތް ޑުއެޓް ލަވަ ހުށަހަޅާލަދޭން މިންނަނީ މި ބުރުގަ އަށް ބައިވެރިންގެ ތެރޭގަ ހިމެނޭ ދެ ބައިވެރިން އިނާޝާ އަދި ރީހާން. މި ލަވައިގަ ދެ ބައިވެރިންގެ ހުށަހެޅުމަށް ވެސް ފަނޑިޔާރުން އިންސާފު ކުރައްވާނެ. ވަރަށް އުފާވޭ ގަދަ 8ކަށް އައިމަ. އުއްމީދު ނުކުރާ ހިސާބަކަށް މިހާރު އޮތީ އާދެވިފަ. ވީ މީޑިއާއިން ދިން ފުރުސަތު އަސްލު މިވަގުތު ވަރަށް ފާހަގަކޮށްލަން ބޭނުންވޭ. 2 ހަފްތާ ވަންދެން ޓްރޭނިންގ ބައިވެރިވެގެން ގަދަ 5ކަށް ވެސް ދާނެ ކަމަށް އަސްލު އުއްމީދު ކުރަނީ. ދެން ވަރަށް ޗެލެންޖިން ބައިވެރިންތަކެއް މިހާރު މި ތިބީ. ދެން އުއްމީދު ކުރަން ރަނގަޅުވާނެ ކަމަށް. ވަރަށް އުފާވެއްޖެ ތިންވަނަ ރައުންޑަށް ދެވުނީމަ. އުއްމީދު ކޮށްގެން ހުރީ ދެވޭނެ ކަމަށް. އަދިވެސް އުއްމީދެއް ކަނޑައެއް ނުލަން. ޓޮޕް 5އަށް ވެސް ދެވޭނެ ކަމުގެ އުއްމީދު ކުރަން. ވޭ ދެކެ އިން ނަޒަރު ކުރެވެޔޭ އިންތިޒާރު. ފުން ހަނދާންވޭ ލޯބިވާއޭ މަންޒިލް ތީ މަގޭ. ވޭ ދެކެ އިން ނަޒަރު ކުރެވެޔޭ އިންތިޒާރު. ފުން ހަނދާންވޭ ލޯބިވާއޭ މަންޒިލް ތީ މަގޭ. އަބަދު އެދޭ ހިތު ލޯބިން ތީއޭ މަގޭ މެހެމާން. ލޯބި ދިނީމަ ތާ ނިމޭނީ މީގެ ތެރެވާ ތޫފާން. އެތައް ޒުވާމީ ވޭނެއް ވީމާ ދޭ ހިތް އިގުރާރު. ހިތުގެ އުފާ ދޭތީއޭ މިތުރާ، ލޮލުގެ އުޖާލާ ތިއެއް ނޫން. ލޯބިން އަދު ބުނީމޭ މަންޒިލް ތީ މަގޭ. ވޭދެކެ އިން ނަޒަރު ކުރެވެޔޭ އިންތިޒާރު. ފުން ހަނދާންވެ ލޯބިވާއޭ މަންޒިލް ތީ މަގޭ. ވޭދެކެ އިން ނަޒަރު ކުރުވެޔޭ އިންތިޒާރު. ފުން ހަނދާންވެ ލޯބިވާއޭ މަންޒިލް ތީ މަގޭ. އިނާޝާ، ރީހާން، ކިހިނެއް ދެމީހުން އެކުގަ ލަވަ ކިޔުމާ ދޭތެރޭގަ ދެކެނީ؟ ރަނގަޅަށް ކިޔުނު ކަމަށް؟ ހިތްހަމަ ޖެހޭތަ؟ ވަރަށް ރީތި އިނގޭ ދެ ކުދިންގެ ލަވަ. ދެން އަދިވެސް އެ ވާހަކައެއް ބުނެފާނަން. ލަވަ ކިޔާ ހިތްވާލެއް ބޮޑުކަން ހާމަވެގެން އެބަދޭ ހެދުން އަޅާލާ ތިތިބަ ރީތިކަމުން. ވަރަށް ރީތި އިނގޭ. ދެން ޑުއެޓް ލަވަޔަކީ ލަވަ ކިޔާ ކުއްޖަކަށް ވެއްޖިޔާ ކޮންމެހެން ހަމަ ކިޔަން އެނގެން ޖެހޭނެ ކަމެއް. އެހެންވީމަ މި ޗެލެންޖުގަ މި ދެކުދިން އެކުގަ ލަވަ ކިޔާ ގޮތެއް ރާވާފަ މި އޮންނަނީ. ދެމީހުންގެ ކެމިސްޓްރީއަކީ ބަލާ މީހުން ވަރަށް ދެކެން ބޭނުންވާނެ ކަމެއް. އެހެމަ އަބަދުވެސް ޑުއެޓެއް ކިޔާއިރުގަ ބަލަންޖެހޭނެ ކޮންމެ ލަވައެއް ކިޔަސް ދެމީހުންނަށް އެއް ދިމާލަކަށް ހަރަކާތާ ލަވަ ކިޔުމާ އެކްސްޕްރެޝަންސާ މި ހުރިހާ ކަމެއް ގެނެސްދޭން މަސައްކަތް ކުރަންވާނެ. ވަރަށް ރީތި. ތެންކް ޔޫ. ތެންކް ޔޫ. ދެކުދިން ވަރަށް ރީތި ބަލާލަން. ލަވަވެސް ހުށަހެޅުމާ ކިޔުމާ ދެން އޭގަ އެއްބަޔަކަށް އިތުރު ވާހަކައެއް ދައްކާކަށް ނެތި. ވަރަށް ރީތި. ތެންކް ޔޫ. އިނާ، ރީހާން. ދެކުދިން ވެސް ވަރަށް ނަލަ. ތެންކް ޔޫ. ހަމަ ހިތަށް އަރާ ހުރިހާ ބައިވެރިން ވެސް މިގޮތަށް ރީތި ވެލާގެން އަސްލު ހާދަހާ ރީތިވާނެ. ދެން އިނާ ކައިރި ހަމަ އަހާލަން ބޭނުންވޭ. އިނާ އެންމެ ހިތްހަމަ ޖެހޭ ވަރަށް ކިޔުނުތަ؟ ޕްރެކްޓިސް ކުރިވަރާ ބަލާފަ ރަނގަޅު. ޕްރެކްޓިސް ކުރިވަރާ ބަލާފަ ރަނގަޅު. އެހެންވެސް ދެން މި ފަނޑިޔާރުންގެ ފަރާތުން ފާހަގަ ކުރަން ޖެހޭ ކަންތައްތައް ވީމަ، ވަރަށް އެބަހުރި ކަޑީގެ ވަރަށް ގިނަ ތަންތަނުގަ ޝާޕް ނޯޓްސް ކީފަ. އޭތި އަމިއްލައަށް ފާހަގަ ކުރެވުނު ދޯ. އެހެން އެކަހަލަ ބައެއް ކުދި ކުދި ކަންތައްތައް އެބައުޅޭ. ރީހާން ވެސް ވަރަށް އެއަށްވުރެ މަދު. އެހެން ވިޔަސް މި ޑުއެޓެއްވީމަ އެކުދިން ވަކިން މި ޖަޖް ކުރަނީ. އެހެން މި ފާހަގަކޮށްލީ. އެވްރެޖްކޮށް ވަރަށް ރީތި ޕަރފޯމަންސް. ރަނގަޅު. ތެންކް ޔޫ. މިފަހަރުގެ ޑުއެޓް ލަވަ ހުށަހަޅާދޭން މިއިންނަނީ އިބްރާހިމް ރަޝީދު. އިބްރާހިމް ރަޝީދުގެ ބައިވެރިޔަކަށް އިހްތިޔާރުކޮށްފަ މިވަނީ ޝިއުރާ. ޝިއުރާ އަޅުގަނޑުމެންގެ މި މުބާރާތުން ވަކިވެފަ ވީނަމަވެސް، ޝިއުރާ މި ލަވަ ހުށަހަޅާދޭން އިބްރާހިމް ރަޝީދުގެ ބައިވެރިޔަކަށް ވެގެން އައިސްދިނީތީ ވަރަށް ޝުކުރު އަދާކުރަން. މި ލަވަޔަށް ފަނޑިޔާރުން މާކްސް ދެއްވާނީ އިބްރާހިމް ރަޝީދުގެ ކިޔުމަށްކަން ފާހަގަކޮށްލަން. އަސްލު އިއްބެ ހިޔެއް ނުކުރަން މިހާ ހިސާބަށް އާދެވޭނެ ކަމަށް. މިހާރު މިއޮތީ ގަދަ 8ކަށް އާދެވިފަ. މިހާ ގަދަ ލަވަކިޔުންތެރިންތަކު ތެރެއިން އަސްލު ހިޔެއް ނުކުރަން އިއްބެ މިހާ ހިސާބަށް އާދެވޭނެ ކަމަށް. އެހެންވިޔަސް އިއްބެ މިރޭ އިރާދަކުރެއްވިއްޖިޔާމު ބެލުންތެރިންނަށް ހުށަހަޅާދޭނީ ވަރަށް ރީތި ލަވައެއް. ވިދުން ތި ފޮރުވި ލަދުން ހޭ، ތި ރީތި ފަރިކަން ރުހޭ. ހިލުން ތި ފޮރުވި ލަދުން ހޭ، ތި ރީތި ފަރިކަން ރުހޭ. ބުނެދޭންވީ މީހާ ވާތީ ހިތަކު ލޯބި މަންމަން ވެފާ. ހިލުން ތި ފޮރުވި ލަދުން ހޭ، ތި ރީތި ފަރިކަން ރުހޭ. ހިލުން ތި ފޮރުވި ލަދުން ހޭ، ތި ރީތި ފަރިކަން ރުހޭ. ބުނެދޭންވީ މީހާ ވާތީ ހިތަކު ލޯބި މަންމަން ވެފާ. ހިލުން ތި ފޮރުވި ލަދުން ހޭ، ތި ރީތި ފަރިކަން ރުހޭ. ހިލުން ތި ފޮރުވި ލަދުން ހޭ، ތި ރީތި ފަރިކަން ރުހޭ. ފާޅުކުރީމާ ދިޔައީ ދުރަށް، ހިޔާލުކުރީހޭ ގޮނަކުރަން ހިތްރުހޭ. ހާވެޔޭ ހީލުމުން. ނޭނގި ބެލީހޭ ނާދޭ ހިތާ، ފާޅުކުރީހޭ ސީދާ ގުޅުން ވީނުވީ، ނޭނގި ހޯދީ ރުހުން. ހިތުގަ މަ ފޮރުވާށޭ ލޯބިން ނިކަން. ފޮރުވި ލަދުން ހޭ، ތި ރީތި ފަރިކަން ރުހޭ. ހިލުން ތި ފޮރުވި ލަދުން ހޭ، ތި ރީތި ފަރިކަން ރުހޭ. ބުނެދޭންވީ މީހާ ވާތީ ހިތަކު ލޯބި މަންމަން ވެފާ. ހިލުން ތި ފޮރުވި ލަދުން ހޭ، ތި ރީތި ފަރިކަން ރުހޭ. ހިލުން ތި ފޮރުވި ލަދުން ހޭ، ތި ރީތި ފަރިކަން ރުހޭ. މޫނޭ ތި ރީތި ފެންނަން ފެށީ، ދީވާނާ ވޭ ލޯބި ނާޒުކު ހިތަށް ބީހިލީ، ހިނދު ރުހުން ދޭނުހޭ. ފިންޏޭ ވަނީ ރޭވެ މެންދަންވުމުން، އަންނާށޭ ވީ ހޫނު މޭގަ ނިދަން ހީފިލުން ހޯދޭނޭ މި ބުނީ، ވާތީ ހިތަކު ލޯބި މެންދަންވުމުން. ހިލުން ތި ފޮރުވި ލަދުން ހޭ، ތި ރީތި ފަރިކަން ރުހޭ. ހިލުން ތި ފޮރުވި ލަދުން ހޭ، ތި ރީތި ފަރިކަން ރުހޭ. ބުނެދޭންވީ މީހާ ވާތީ ހިތަކު ލޯބި މެންދަންވުމުން. ހިލުން ތި ފޮރުވި ލަދުން ޝިއުރާ، އިއްބެ. ބައްޕަ. ފުރަތަމަ ޝިއުރާއަށް ބުނެލާނީ ވަރަށް އުފާވެއްޖެ މިރޭ މިތަނުން ފެނުނީތީ. ތެންކް ޔޫ. އަސްލު ލަވަ ކިޔާ ހިތްވާ ކަމުގެ ވަރަށް ބޮޑު ނިޝާނެއް މީ. އެކަމު ޝިއުރާގެ ހިތަށް އެރީ ޝިއުރާ މި އަޑުން މިހާ ކޮންފިޑެންސްކޮށް، މި އަޑުން މިގޮތަށް ކިޔާލި ނަމަ، ކުރީ ރައުންޑްތައް ކިޔާލި ނަމަ، ޔަގީންކަމާއެކީގަ ބުނަން އިއްބެ މިތާގަ ހުންނާނެކަން ހޮވިގެން. އެހެން ނަމަވެސް، ތި ކުރި ހިތްވަރަށް ވަރަށް ސާބަސް ދެން. ތެންކް ޔޫ. ދެން އިއްބެ. އިއްބެގެ ލަވަކިޔުމަކީ ދެން ވަރަށް ތަފާތު ލަވަކިޔުމެއް، ވަރަށް ރީތި ލަވަތަކެއް ހުށަހަޅާދީފަ އޮތީ. ވަރަށް ރީތި ކިޔާލިލެއް. ދެން ތެންކް ޔޫ. ހުރިހާ ލަވައެއް އެންމެ ރަނގަޅަކަށް ވެސް ނުކިޔޭނެ. އެހެން ނަމަވެސް ރީތި ލަވަތައް. ތެންކް ޔޫ. ޝިއުރާ އިއްބެއަށް. ލައްބަ. ދެން ދެ ކުދިންގެ ވާހަކަ ދައްކާނެ ކަމެއް ނެތް މިފަހަރަކު. އިއްބެއަށް ބުނެލަން އޮތީ، އިއްބެ ކައިރީގަ ބުނެލާ ހިތްވަނީ އިއްބެ މި ޕްރޮގްރާމަކީ ދަސްކޮށްދިނުން ވެސް މީގެ ތެރޭގަ ހިމެނޭ ޕްރޮގްރާމެއް. އެގޮތުން ޑުއެޓެއް މި ކިޔަނީ ކިޔުއްވަނީ މި ޕްރޮގްރާމްގެ ފަރާތުން ނުވަތަ މި ޗެލެންޖުގެ ފަރާތުން ރާވާ މިއޮތީ އެކަން ކުރުމަށް ތިމާ ކިހާވަރެއްގެ އަހައްމިޔަތުކަމެއް ދޭން ޖެހޭތޯ އެބައި ދަސްކޮށްދިނުމުގަ ބޭނުމުގަ. އިއްބެ ދެންމެ ލަވަ ހުށަހަޅާ ނިންމާލިއިރުގަ އިއްބެއަކާ ޝިއުރާޔަކާ ހަމަ އެއްގޮތަކަށް ވެސް ގުޅޭ ތަނެއް ނުފެނޭ. ޑުއެޓެއް ކިޔާއިރުގަ އެ ޑުއެޓެއް ބަލަން މީހުން ތިބޭއިރު، އެ ބަލަން ތިބޭ މީހުން ހިތްހެޔޮ ވާނީ ދެމީހުންގެ ދޭތެރޭގަ މި ލަވައިގަ މި ކިޔާ އެއްޗާ ދައްކާ ވާހަކަޔާ އެކަކު އަނެކަކަށް މި އިހުސާސް ބަދަލު ކުރަމުން ދިޔައިމަ. އިއްބެ މަސައްކަތްކުރީ އިއްބެގެ ބައި ފުރިހަމައަށް ކިޔޭތޯ، ޝިއުރާ މަސައްކަތްކުރީ ޝިއުރާގެ ބައި ފުރިހަމައަށް ކިޔޭތޯ. ދެމީހުން ވެސް ކިޔުމާ މެދުގަ އަދި އެއްވެސް އެއްޗެއް ނުބުނާނަން. އެކަމަކު މި ކެމިސްޓްރީ ވަރަށް ބޮޑަށް ގެންނަން ދަސްކުރަން ވާނެ. ލަވަ ކިޔުމާ މެދުގަ އެއްވެސް އިތުރު ވާހަކައެއް އައްޗެއް ނުދައްކާނަން. ރަނގަޅު ލަވަ ހުށަހެޅުން. ތެންކް ޔޫ. އިއްބެ، ޝިއުރާ. ޔެސް. ޝިއުރާ ކިހިނެއް ތި ހެދީ އަސްލު؟ އެއީ ހަމަ ހުރޭ ސުވާލެއް އަސްލު. އެހެން ބުނެ ވަރަށް ހާސްވެއްޖެ ދޯ. ކުޑަކޮށް ހާސްވެއްޖެ ދޯ އެހެން ބުނީމަ. ހަގީގަތުގަ މި މިރޭ ތި ލަވަ ފަނޑިޔާރަކަށް އިނދެގެން މި ހުންނަން ޖެހޭނީ ހަމަ ހިތަށް ނާރާ ވަރަށް ކިޔާފި އަސްލު ޝިއުރާ މާ ރީތިކޮށް. ވަރަށް ރީއްޗޭ ކިޔީ ޝިއުރާ. ވަރަށް ރީތި ކިޔީ. ކުދި ކުދި ތަންތަން ކޮޅު ދިޔަސް އަސްލު ވަރަށް ރީތި. ކީއްވެ ބާއޭ އެހެން ރޭތޯގަ ތި ގޮތަށް ނުކީ. އެހެންވީމަ މި މުސްތެ ހީވަނީ އަސްލުގަ އޭރުގަ ނެގުނު ސެލެކްޝަންތައް އަސްލު ނުގުޅެނީހެން. ގުޅޭ ލަވައެއްވީމަ އެބަ ފެނޭ، އަނެއް ވޯކަލް ކެޕޭސިޓީއާ، އެ ވޯކަލް ކޮންޓްރޯލާ، މިކަހަލަ ހުރިހާ ޓެކްނިކަލް ހުރިހާ ކަންތައްތަކަށް ވަރަށް އަނެއް ސަމާލުކަން ދީގެން މި ލަވަ ތި ނިންމާލީ ވަރަށް ބެލެންސްކޮށް. ވަރަށް ރީތި. އިއްބެ، އިއްބެ އަކީ އާންމުކޮށް މި ދިވެހި ލަވަ ވުރެ އިނގިރޭސި، ހިންދީ ލަވަ ފަސޭހަ މީހެއް ކިޔާ. އެހެންނަމަވެސް މި ލަވަ ވަރަށް ރީތި އިއްބެ ކީލެއް. އެކަމަކު އިއްބެ ފާހަގަކުރެވޭ ކަންނޭނގެ މި ބައި ދެމުންތަކުގެ އެބައޮތް ކުދި ކުދި މައްސަލަ ދޯ. އެ ކަންތައްތައް ރަނގަޅު ކޮށްލާފިޔާ ދެން އެބުރި މާ ރަނގަޅުވާނެ. އެވްރެޖްކޮށް ލަވަ ވަރަށް ރީތި. ތެންކް ޔޫ. ދެން އޮތް ލަވަ ހުށަހަޅާދޭން މިއަންނަ ދެ ބައިވެރިންނަކީ މި ރައުންޑަށް ހޮވިފަވާ ދެ ބައިވެރިން. މި ދެ ބައިވެރިންގެ ލަވަޔަށްވެސް ފަނޑިޔާރުން އިންސާފުކޮށްދެއްވާނެ ދެ ބައިވެރިންގެ ކިޔުމަށްވެސް. މި ލަވަ ހުށަހަޅާދޭން މިއަންނަނީ ލިއުޝާ އަދި ނިފްލީން. ވަރަށް އުފާވެއްޖެ އަސްލު ގަދަ އަށަކަށް ހޮވުނީމަ. މި އުއްމީދު ކުރަނީ ވަރަށް ޗެލެންޖިން ބައިވެރިންތަކެއް މިތާ މިއުޅެނީ. އެހެންވީމަ އެ ބޭފުޅުންނާ ހަމަ ޗެލެންޖުކޮށް މި މުބާރާތް ކާމިޔާބު ކުރެވޭތޯ. ދެން އަޅުގަނޑު ބަލާނީ ބެލުންތެރިންނަށް ވީހާވެސް ތަފާތު ލަވަތަކެއް ގެނެސްދެވޭތޯ. އުއްމީދު ކުރަން ހުރިހާ ބޭފުޅުންވެސް ލިއު ކިޔާ ލަވަތަކަކީ ތަފާތު ރީތި ލަވަތަކަކަށް ވާނެ ކަމަށް. މާތްރަސްކަލާނގެ އިރާދަފުޅާ ވާގިފުޅުން އަޅުގަނޑު މިވަނީ މިހާރު ކަރޯކޭ ޗެލެންޖުގެ ގަދަ އަށަކަށް އަޅުގަނޑަށް ދެވިފަ. ދެން އަޅުގަނޑު އިރާދަކުރެއްވިޔާ އަޅުގަނޑުގެ ސަޕޯޓަރުންނަށް އަދި ހުރިހާ ބެލުންތެރިންނަށް އަޅުގަނޑު މިރޭ އަޅުގަނޑު ހުށަހަޅާދޭ ލަވަ އަޅުގަނޑުގެ މެކްސިމަމްގަ ހުށަހަޅާދޭނަން. ވަރަށް އުއްމީދު ކުރަން ހުރިހާ ބޭފުޅުންނަށް ވެސް މި ލަވަ ކަމުދާނެ ކަމަށް. ދެން އަސްލު ކަރޯކޭ ޗެލެންޖަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ މި ވަޒީފާގެ މާހައުލުގަ ބުރަކޮށް އުޅެލާފަ ސްޓްރެސް ފިލުވާލަން ވަރަށް، ވަރަށް، ވަރަށް ރަނގަޅު. ހުރިހާ ބޭފުޅުން ވެސް ކޮށްލަން ހަމަ ވަރަށް ރަނގަޅު ކަމެއް. އަލަތު ލޯބި އަސްތާ ދިވާނާ ކުރާތީ، އަލަތު ލޯބި އަސްތާ ދިވާނާ ކުރާތީ، އުދާސްވޭ މިހިތް އޭ މަލާ ލޯބިވާތީ، އަލަތު ލޯބި އަސްތާ ދިވާނާ ކުރާތީ، އުދާސްވޭ މިހިތް އޭ މަލާ ލޯބިވާތީ. އަސަރު ހާދަ ކުރެޔޭ ހިތާ އައިސް ގުޅޭތީ، މަގޭ ހިތް ފުރޭ އިންތިހާ ލޯބިދޭތީ. އަސަރު ހާދަ ކުރެޔޭ ހިތާ އައިސް ގުޅޭތީ، މަގޭ ހިތް ފުރޭ އިންތިހާ ލޯބިދޭތީ. ބަހާރާއި މޫސުން އަހާށޭ ތަރާނާ، ބަހާރާއި މޫސުން އަހާށޭ ތަރާނާ، މަގޭ ހިތްލެނބުން މި ކިޔާދޭ ފަސާނާ، މަގޭ ހިތްލެނބުން މި ކިޔާދޭ ފަސާނާ. ފިދާވީމެ ލޯބިން މަގޭ ހިތް އެދޭތީ، އުދާސްވޭ މިހިތް އޭ މަލާ ލޯބިވާތީ. އަސަރު ހާދަ ކުރެޔޭ ހިތާ އައިސް ގުޅޭތީ، މަގޭ ހިތް ފުރޭ އިންތިހާ ލޯބިދޭތީ. ލެވޭނެ ވަޔާއެކުގާ ތިޔަ ނަން ކިޔޭނެ. ލެވޭނެ ވަޔާއެކުގާ ތިޔަ ނަން ކިޔޭނެ. ކިހާ ހިތްތިޔަ މީހަކަށް ހިތްދެވޭނެ. ކިހާ ހިތްތިޔަ މީހަކަށް ހިތްދެވޭނެ. ތިނަލަ ސޫރަ ފެންނަން ލޮލާ ހިތް އެދޭތީ، މަގޭ ހިތް ފުރޭ އިންތިހާ ލޯބިދޭތީ. އަލަތު ލޯބި އަސްތާ ދިވާނާ ކުރާތީ، އުދާސްވޭ މިހިތް އޭ މަލާ ލޯބިވާތީ. ތިފަރި ހޫރު އައިމާ ހަޔާތަށް ޔަގީނޭ. ތިފަރި ހޫރު އައިމާ ހަޔާތަށް ޔަގީނޭ. މި މަސްތީ ނަޔާ ޒާރުގާ މާ ފޮޅޭނެ. މި މަސްތީ ނަޔާ ޒާރުގާ މާ ފޮޅޭނެ. ނިދާލަން ތި އުނގުގާ މަގޭ ހިތް އެދޭތީ، އުދާސްވޭ މިހިތް އޭ މަލާ ލޯބިވާތީ. އަސަރު ހާދަ ކުރެޔޭ ހިތާ އައިސް ގުޅޭތީ، މަގޭ ހިތް ފުރޭ އިންތިހާ ލޯބިދޭތީ. އަލަތު ލޯބި އަސްތާ ދިވާނާ ކުރާތީ، އުދާސްވޭ މިހިތް އޭ މަލާ ލޯބިވާތީ. ލިއުޝާ ނިފްލީން. ލަވަ ފެށިއިރުގަ އެއްވެސް ގޮތަކަށް ހިޔެއް ނުކުރަން އަބްސީ ގައިން ހީބިހި ނަގާނެ ކަމަކަށް. ލިއުޝާ ކިޔަން ފެށި ހިސާބުން ފެށިގެން ލަވަ ނިމެންދެން ހަމަ އެހާ ކަންހާ ވަރެއްގަ މަޑުކޮށްލަން ޖެހުނީ. ވަރަށް ހިތްގައިމު އިނގޭ. ތިގޮތަށް ހުށަހެޅީމަ ނޫނިއްޔާ ބަލާ މީހަކަށް ހަމަ އެއްވެސް ހިތްހަމަޖެހުމެއް ނުލިބޭނެ. ތިޔަށް ކިޔާނީ ހަމަ ގުޑް ކެމިސްޓްރީ. ތެންކް ޔޫ. ކީކޭ ބުނާނީ؟ ވަރަށް ރީތި ހުށައެޅުމެއް ތީ. އަސްލުގަ މީ ޕްރޮގްރާމުގެ މަޤްޞަދަކީ ބެލުންތެރިންނަށް އެއްޗެއް ދައްކާދިނުން. ވަރަށް ރީތިކޮށް އެކަންތައް ކޮށްދީފި. ވަރަށް ފުރިހަމަ ލަވަ. ލަވަޔާ ދޭތެރޭގަ ދެން ބުނާނެ އިތުރު ވާހަކައެއް ނެތް. ތެންކް ޔޫ. ޝުކުރިއްޔާ. ލިއު، ނިފްލީން. ވަރަށް ފޯރިގަދަ ލަވައެއް ތި ނިންމާއި. ހިތްހަމަ ޖެހޭ ވަރަށް ޕަރފޯމް ކުރެވުނު. ލިއު ހަމަ ހިތްހަމަ ޖެހޭ ކިޔުނު ގޮތާ ދޭތެރޭ. ހިތްހަމަ ޖެހޭ. ނިފްލީން. ހިތްހަމަޖެހޭ. ވަރަށް އުފާވެއްޖެ ތިވަރަށް ތައްޔާރުވެލައިގެން އައިސް ތިހާ ރީތިކޮށް ޕަރފޯމް ކޮށްލީމަ ހަގީގަތު. ވަރަށް ހިތްހަމަޖެހޭ ކަމެއް އެއީ. ދެން ކިޔުމަށް އެއްޗެއް ބުނާއިރުގަ ބައެއް ތަންތަން އެބައުޅޭ ކޮންމެސް ވަރަކަށް ޝާޕް ނޯޓްސް އެބައުޅޭ ދޯ. ކީފަ އެބަހުރި ކަންނޭނގެ، ދެ ކުދިންނަސް ފާހަގަ ކޮށްލެވޭނެ ކަންނޭނގެ. ދެން އެވްރެޖްކޮށް ލަވަ ވަރަށް ރީތި، ވަރަށް ރަނގަޅު. ތެންކް ޔޫ. ޝުކުރިއްޔާ. މިފަހަރުގެ ލަވަ ހުށަހަޅާދޭން މިއަންނަނީ އިބްރާހިމް ޚަލީލް. އިބްރާހިމް ޚަލީލްގެ ބައިވެރިއެއް ގޮތުގަ މިފަހަރުވެސް މިއަންނަނީ ޝިއުރާ. އެހެންވީމަ މިފަހަރުގެ ލަވައިގަ ފަނޑިޔާރުން މާކްސް ދެއްވާނީ އިބްރާހިމް ޚަލީލްގެ ކިޔުމަށް. ވީޓީވީ ކަރޯކޭ ޗެލެންޖުގަ މިހާ ހިސާބަށް އާދެވުނު އަޅުން މިހިރީ އަނެއް ޓޮޕް 8ގަ އިރާދަކުރެއްވިޔާ ހޮވިފަ. އިރާދަކުރެއްވިއްޔާ މިރޭވެސް ހަމަ ބެލުންތެރިންނަށް ވަރަށް ހިތްގައިމު ލަވައެއް އަޅުގަނޑު ފަރާތުން އިވިގެން ދާނެ. ދެން ބެލުންތެރިން މާޔޫސް ނުވުމަށް ހަމަ އަޅުގަނޑު ބުނާ ވަރަށް ރީތި ލަވައެއް އިރާދަކުރެއްވިޔާ މިރޭވެސް ތިބޭފުޅުންނަށް އިވިގެން ދާނެ. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އަސްލު ކަރޯކޭއަކީ ވަރަށް ވަރަށް ސަޅި ކަމެއް އަސްލު. މީގެ ސަބަބުން އަސްލުގަ އަނެއް ޓީމް ވޯކް އެބަ ވަރުގަދަވޭ. ދެން ގޮސް އަޅުގަނޑުމެން ލަވަ ކިޔާ މީހުންނަށް އަސްލު އޮތް ވަރަށް ރަނގަޅު ފުރުސަތެއް މި މިހެން އަންނަ ކަރޯކޭ ޗެލެންޖުގެ ބައިވެރިވެގެން އަސްލު ޕަރފޯމް ކުރަން ލިބުން. ދެން ހަގީގަތުގަ ވަރަށް އުފާވޭ މިކަހަލަ ފުރުސަތެއް ވީޓީވީގެ ފަރާތުން އަޅުގަނޑުމެންނަށް ފަހި ކޮށްދިނީތީ. މި ފަހި ކޮށްދިނީތީ ވަރަށް ބޮޑަށް އުފާވޭ. ދެން މި ފުރުސަތުގަ ހަމަ ވީޓީވީއަށް ވަރަށް ބޮޑަށް އަޅުގަނޑު ޝުކުރު ދަންނަވަން އިނގޭތޯ. ވަގުތުތައް ލޯބި ލޯބިން ނޭނގެޔޭ ހޭދަވާ. ލޯ އެދޭ ހުވަފެނޭ ފެންނަނީ ރޭ ދުވާ. ވަގުތުތައް ލޯބި ލޯބިން ނޭނގެޔޭ ހޭދަވާ. ލޯ އެދޭ ހުވަފެނޭ ފެންނަނީ ރޭ ދުވާ. ތާޒާ މިހާރު ވީމާ، އަމުދުން ބަހާރު ވީމާ، ތާޒާ މިހާރު ވީމާ، އަމުދުން ބަހާރު ވީމާ، ލޯބިން ފޮޅޭނެ މަލާ. ތަރިތައް ވިދާ އުޑުން އަލިކަން ނުދީ ފިލާ، އުދަރެސް މަތީ ބަލާށޭ އެ ސިފަކޮށްދިނީ ކަލާ. ދެ ފުރާނަ އެކުވެފަވާ. ލޯމެރީމާ ކަލާ މޫނު ފެންނަން ހުރޭ. ހިތް އެދޭ ހިޔާލުދީ ފޫހި ފިލުވަން ހުރޭ. ލޯމެރީމާ ކަލާ މޫނު ފެންނަން ހުރޭ. ހިތް އެދޭ ޚިޔާލުދީ ފޫހި ފިލުވަން ހުރޭ. އެކުގަ ނިދާނީ ލޯމަރާނީ، އެކުގަ ނިދާނީ ލޯމަރާނީ، އޭރުން ފިލާނެ ގިލާ. ތަރިތައް ވިދާ އުޑުން އަލިކަން ނުދީ ފިލާ، އުދަރެސް މަތީ ބަލާށޭ އެ ސިފަކޮށްދިނީ ކަލާ. ދެ ފުރާނަ އެކުވެފަވާ ވަކިވާނެހޭ ހިލާ. އުޑުގަ ދެ ނަން އެކީގަ އެ ލިޔަމުން ދަނީ ވިލާ. އެ ސިފަކޮށްދިނީ ކަލާ. އެ ލިޔަމުން ދަނީ ވިލާ. އެ ސިފަކޮށްދިނީ ކަލާ. އިއްބެ، ޝިއުރާ. ލައްބަ. ކިހިނެއް މި ހުށަހެޅުމާ ދޭތެރޭގަ ދެ ކުދިންގެ ވިސްނުން ހުރީ؟ ފުރަތަމަ ހަމަ އަހާލަން. އަޅުގަނޑު ހިތްހަމަޖެހޭ ހަމަ. އަޅުގަނޑު ހިތްހަމަޖެހޭ. ޝިއު، ހަމަ ސުވާލު އުފެދެނީ ކީއްވެބާއޭ ތިގޮތަށް ފުރަތަމަ މި ހުށަހެޅުންތަކުގަ ލަވަ ނުކީ؟ ގަސްތުގަ ނުކުރީބާ އެކަން؟ ހަމަ އެހާ ރަނގަޅަށް އެބަ ޕަރފޯމް ކުރޭ މިހާރު. އެހެންވީމަ އަސްލު އެ ސުވާލު އުފެދެނީ. ވަރަށް ހިތްގައިމު ލަވަ. ވަރަށް ރީތި. އެކަމަ ކުޑަކުޑަ ތަންކޮޅެއް ކަޑީގަ ކަލާ ކީއިރު ޝާޕްވި ނޯޓް. އެކަން ފާހަގަކޮށްލި. އެކަމު ޖުމްލަކޮށް ލަވަ ވަރަށް ރީތި. ވަރަށް އަޑުއަހާލަން ފަސޭހަ، ވަރަށް ބެލެންސް. ޕަރފޯމް ކުރިލެއް ވެސް ވަރަށް ރީތި. ހުށަހަޅާދިނުން ވެސް ވަރަށް ރީތި. ތެންކް ޔޫ ސަރ. ތެންކް ޔޫ. ޚަލީލް. ލައްބަ. ޝިއުރާ. ލައްބަ. ދެމީހުން ވެސް ވަރަށް މަސައްކަތް ކުރި އިނގޭ ލަވައިގެ ކިޔާ ވާހަކަތައް ހުށަހަޅާދޭން. ހަމަ ވަރަށް ހިތްގައިމު އިނގޭ ދެމީހުން ވެސް ހަމަ ޕާޓްނަރޝިޕް ވަރަށް ވަރުގަދަ. ދެން ޚަލީލް، އިބްރާހިމް ޚަލީލުގެ ލަވަ ބޮޑަށް ހީވަނީ ފަރިތަ ކުރެވިފަ އޮތްލެއް ކުޑަހެން. ސިހެން އަޑު އިވުނީ އެކަހަލަ ގޮތަކަށް. ދެން މިބުނީކީ މުޅީކޮށް ނުބައެކޭ ނޫން. އެހެންނަމަވެސް އެއްކަލަ މުބާރާތަކަށް ވާތީ ތައްޔާރުވާންވާ ވަރަށް ތައްޔާރު ނުވެވި ހުރިކަން ފާހަގަކުރެވޭ. އެކަމަށް ވަރަށް ދެރަވޭ. ދެން އެކަމަކުވެސް ހަމަ އެއާ އެކު ހަމަ ބުނެލަން ބޭނުން މިކަހަލަ ކަރޯކޭ ޗެލެންޖަކަށް ވެފަ، ވަގުތު ހޯދައިގެން ވެސް މިކަމަށް އައިސް ދިނީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ތެންކް ޔޫ ސަރ. ޝިއުރާ. ލައްބަ. އިއްބެ. ދެން ޝިއުރާގެ ޕަރފޯމަންސެއް ރަނގަޅޭ ބުނެވޭނެ. ދެން އިއްބެ ބުނެލަން އޮތީ ލަވަ އަޑުއަހާލަން ވަރަށް ރީތި، ކެމިސްޓްރީ ވެސް ރީތި. އެއީ އަސްލު މި ބޭނުންވާ އެއްޗަކީ. އެހެންވެ ޓްރޭނިންއަށް އައި ދުވަސް ދުވަހުން ފެށިގެން ވެސް މިއަދާ ހަމަޔަށް ވެސް ހަމަ އިމްޕްރޫވް ވަމުން އައިސް ވަރަށް ބޮޑުތަން ރަނގަޅުކޮށްފި ކަމަށް ދެކެން ހަމަ. ތެންކް ޔޫ ސަރ. ދެން މިއޮތް ހުށަހެޅުން ހުށަހަޅާލަދޭން މިއަންނަނީ ހަމަ މި ބުރަށް ހޮވިފަ ތިބި ދެ ބައިވެރިން. އެހެން ނަމަވެސް، މިފަހަރުގެ ލަވަޔަށް ފަނޑިޔާރުން ޖަޖް ކުރައްވާނީ މައުރިފްގެ ލަވަޔަށް، މައުރިފް އަދި ލިއުޝާ. އަޅުގަނޑު މިރޭ މި ގަދަ އަށަކަށް ދިޔައިމަ މިހިރީ ވަރަށް އުފާވެފަ. ﷲ އިރާދަކުރެއްވިއްޖާ މި ހިސާބަށް އާދެވުނީތީ ވަރަށް ހިތްހަމަޖެހޭ މިހިރީ. އެހެންވީމަ އަޅުގަނޑު މިރޭ ވަރަށް އާދަޔާ ހިލާފު ގޮތަކަށް ސްޓޭޖުން ފެންނާނެ. އެހެންވީމަ އަޅުގަނޑު ބެލުންތެރިން މާޔޫސެއް ނުކޮށްލާނަން. ވަރަށް ތަފާތު ލަވައެއް މިރޭ އަޅުގަނޑު ގެނެސްދޭނެ. އޭ ގޮމާ ތިލޮލުގެ ނަޒަރުން ހިތްމަގޭ ޒަހަމް ކޮށްނުލާދޭށޭ ޝިފާ. ލޯތްބާ އުފާ ވިސްނާ ބަލާ ކުރި ސިއްރު ކޮބާ؟ އޭ ކަލާ ރުހުން ހޯދާ އިބާރާތް ކީއްކުރަން ވީވަރު ނުބަލާ ތިޔަހެން ބުނީ. ބިހެން ފެށީ މަ މީރު ދީނަމަ ހާލު ކޮބާ؟ އައިމަ ތިރުހަށް އަރާމު ދޭނަމޭ، އޭރުން ތިބޭނުން އުފާ މަ ދޭނަމޭ. އައިމަ ތިރުހަށް އަރާމު ދޭނަމޭ، އޭރުން ތިބޭނުން އުފާ މަ ދޭނަމޭ. ދޭށޭ ޖަވާބެއް ޔާރުގެ ގާތުން ލޯބިވެވިއްޖެ ގައިމު މަށަށް. އޭ ކަލާ ރުހުން ހޯދާ އިބާރާތް ކީއްކުރަން އެވަރު ނުބަލާ ތިޔަހެން ބުނީ. ބިހެން ފެށީ މަ މީރު ދޭނަމަ ހާލު ކޮބާ؟ އޭ ގޮމާ ތިލޮލުގެ ނަޒަރުން ހިތްމަގޭ ޒަހަމް ކޮށްނުލާދޭށޭ ޝިފާ. ލޯތްބާ އުފާ ވިސްނާ ބަލާ ކުރި ސިއްރު ކޮބާ؟ އޭ ގޮމާ ތިލޮލުގެ ނަޒަރުން ހިތްމަގޭ ޒަހަމް ކޮށްނުލާދޭށޭ ޝިފާ. ލޯތްބާ އުފާ ވިސްނާ ބަލާ ކުރި ސިއްރު ކޮބާ؟ މާރިފް، ދިވިޝާ. ދެ ކުދިންގެ ވެސް ވަރަށް ރީތި ހުށަހެޅުމެއް މި ހުށަހެޅުނީ ދޯ. އެކަމު ބުނެލަން އިނީ ލިއުޝާ މިފަހަރު ވަރަށް ސަލާމަތްކަން ބޮޑުވެއްޖެ. އެއީ މިފަހަރުގެ ޖަޖްކުރުން މިއޮތީ މައުރިފް. އެއީ ލިއުޝާގެ ލަވަ ކިޔުމުގަ އެއްޗެކޭ ބުނާކަށް ނެތީ. މައުރިފްގެ ލަވަ ހުށަހެޅުން ވަރަށް ރަނގަޅު. ދެން އަބަދު އެނބުރެން ހެދީމަވެސް ކުޑަކޮށް އެކަންތައްތައް އޮންނާނެ. އެކަމު ޕަރފޯމަންސް ވައިސް ރަނގަޅު. ލަވަކިޔުން ކުޑަކުދި ތަންތަންކޮޅުތައް ދިޔަ ނައްޓަ ނައްޓާގެން، އެހެންނަމަވެސް ރަނގަޅޭ ބުނެވޭނެ. ތެންކް ޔޫ ސަރ. ލިއުޝާ، މައުރިފް. ލިއުޝާގެ ކީ ލަވައެއް ޖަޖްކުރާ ފުރުސަތު ފަހަރެއް ނޫން. މައުރިފް ކީ ލަވަޔަށް ބުނެލަން އޮތީ، ވަރަށް ރީތި އަޑެއް ފުރަތަމަ ކަމަކަށް މައުރިފްގެ. ތެންކް ޔޫ. ދެން މި ލަވަ ހަމަ ވަރަށް ރަނގަޅަށް ހުށަހަޅާ ދީފި. މުހައްމަދު، ލިޔު. ލިޔުސް ލަވަ ކީލެއް. އެހެންނަމަވެސް ލިޔުގެ ފަހަރެއް ނޫން މީކީ. މުހައްމަދު ވަރަށް މަސައްކަތްކޮށްފަ އެބަ ހުރި ލަވަ ކިޔަން. އަސްލުގަ މީގެ ކުރީގެ ލަވަތަކަށްވުރެސް ބޮޑަށް އެ އިމްޕްރޫވްމަންޓް އަންނާތީ އެއީ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް ހަގީގަތުގަ. މަސައްކަތް ކޮށްފަ ހުރިކަން އެނގޭ. އެހެން ނަމަވެސް މި ލަވަ މިއަށްވުރެ މާ ރަނގަޅަށް ފުރިހަމަޔަށް އަސްލު ކިޔާލެވުނުސް ކަންނޭ ހިތުދަސްކޮށްލާން މިއަށްވުރެ ރަނގަޅަށް ތައްޔާރު ވެވުނު ނަމަ ރަނގަޅު ދޯ. އެހެންވީމަ އެކަން ނުކުރީ ކީއްވެބާއޭ ހިތަށް އަރާ. ހިތުދަސްކޮށްލިނަމަ ވަރަށް ފަސޭހައިން އެ މޮޅު ދައްކަން ދެން ބޭނުންވާ ގޮތް ފުރިހަމަ ދައްކާލެވުނުސް ހީވަނީ. ދެން ވަގުތު ދޯ. މައްސަލައެއް ނެތް ދެން. އެހެން ވެއްޖެއްޔާ ދެން އަންނަ ބުރަކަށް ގޮއްސިއްޔާ އެކަން ރަނގަޅުވާނެ ކަމަށް އުއްމީދު ކުރަނީ. ދެން ބައެއް ތަންތަން އެބަހުރޭ ސީދާ އަރާ ނާރާ އަޑު އެ ލެވަލްގަ އެއީ މި މޯޑު ނުކުރޭވަރު ކަމެއް ނޫން. މާނައަކީ އެވަރަށް އެ ތައްޔާރު ނުވެވޭ ވާހަކަ ބުނެ. އެހެންވީމަ ވެދާނެ ބައެއް ތަންތަންކޮޅު އެބަހުރޭ އެހެން ގޮސް. ޖުމްލަކޮށް ވަރަށް ރީތި ލަވަ. ތެންކް ޔޫ. މިހާ ހިސާބުން މި ޕްރޮގްރާމްގެ ފުރަތަމަ ބުރުގެ ޑުއެޓް ލަވަތައް ހުށަހަޅާ ނިމުނީ. ދެން އޮތީ މި ޕްރޮގްރާމްގެ ދެވަނަ ބުރު. ދެވަނަ ބުރުގަ ކޮންމެ ބައިވެރިޔަކުވެސް ހުށަހަޅަން ޖެހެނީ ސޯލޯ އެއް ލަވަ. އެހެންމަ ކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ މި އަށް ބައިވެރިންގެ ވަރަށް ރީތި ހުށަހެޅުންތަކާއެކު ބައްދަލުކޮށްލާނަން. ވީޓީވީ ކަރޯކޭ ޗެލެންޖް ބާ އަތޮޅު އެޑިޝަންގެ ހަތަރުވަނަ ޕްރޮގްރާމްގެ ދެވަނަ ބުރަށް ހުރިހާ ބެލުންތެރިންވެސް މަރުހަބާ ދަންނަވަން. މި ބުރުގަ ބެލުންތެރިންނަށް ފެނިގެން ދާނީ މިހާރު މި ބުރަށް ހޮވިފަ މިތިބަ އަށް ބައިވެރިންގެ ކޮންމެ ބައިވެރިއެއްގެ ވެސް އެއް ލަވަ. ފަނޑިޔާރުން އިންސާފު ކުރައްވާނީ ނިމިގެން މިދިޔަ ބުރުގަ ބައިވެރިން ކީ ޑުއެޓް ލަވަޔަށް އަދި ކުރިއަށް މިއޮތް ބުރުގަ ބައިވެރިން ކިޔާނެ ލަވަޔަށް. މި ޕްރޮގްރާމް ހަމަޖެހިފަ ވާގޮތުން މި ދެ ބުރުގަ ހުށައެޅޭ ހުށައެޅުންތަކަށް ފަހު ދެން އޮންނާނީ މުބާރާތުން އަލްވަދާއު ކިޔާ ތިން ބައިވެރިއެއް ކަނޑައެޅުން. އޭގެ ފަހުން ތިން ބައިވެރިންނަށް ފަހު ދެން މި މުބާރާތުން ފެނިގެން ދާނީ ފަސް ބައިވެރިން. މި ޕްރޮގްރާމްގެ ދެވަނަ ބުރުގެ ފުރަތަމަ ލަވަ ހުށައަޅާލަދޭން މިއަންނަނީ އިބްރާހިމް ހަލީލް. ދާތަން ބަލައިގެން ވީތަން އަހައިގެން، ދާތަން ބަލައިގެން ވީތަން އަހައިގެން، ދާހިތުން ދާނަމޭ، ދާނަމޭ. އެދިގެން އެހީމޭ ފަރިކަމަނާއޭ، ތިގޮތަށް ހުހަށް ހުރެވޭތޯ. އެދިގެން އެހީމޭ ފަރިކަމަނާއޭ، ތިގޮތަށް ހުހަށް ހުރެވޭތޯ. ތެދުވެރިކަމާއެކު އެދުމެއް ނުވާނަމަ މިގޮތަށް އަހާނެތޯ. ތެދުވެރިކަމާއެކު އެދުމެއް ނުވާނަމަ މިގޮތަށް އަހާނެތޯ. ދާތަން ބަލައިގެން ވީތަން އަހައިގެން، ދާހިތުން ދާނަމޭ، ދާނަމޭ. ވާތަން ބަލައިގެން ވީތަން އަހައިގެން ދާހިތުން ދާނަމޭ ދާނަމޭ. ކެރިގެން އަބަދު ގޮސް ފެނި ދެނިވޭތޯ، ހުރިހާ އުފާ ހޯދޭތޯ. ކެރިގެން އަބަދު ގޮސް ފެނި ދެނިވޭތޯ، ހުރިހާ އުފާ ހޯދޭތޯ. އަރިހުން މިކަންތައް ބޭނުން ނުވާނަމަ މިގޮތަށް އުޅޭނެތޯ. އަރިހުން މިކަންތައް ބޭނުން ނުވާނަމަ މިގޮތަށް އުޅޭނެތޯ. ދާތަން ބަލައިގެން ވީތަން އަހައިގެން ދާހިތުން ދާނަމޭ ދާނަމޭ. ތެދުވެރިކަމާއެކު ލޯބިވެދޭތޯ، އުމުރަށް އެކީ އުޅެވޭތޯ. ތެދުވެރިކަމާއެކު ލޯބިވެދޭތޯ، އުމުރަށް އެކީ އުޅެވޭތޯ. ދެދުލުން އެތައް ގިނަ ވައުދެއް ވެވުނު ނަމަ އާދޭސް ކުރާނެތޯ. ދެދުލުން އެތައް ގިނަ ވައުދެއް ވެވުނު ނަމަ އާދޭސް ކުރާނެތޯ. ދާތަން ބަލައިގެން ވީތަން އަހައިގެން، ދާތަން ބަލައިގެން ވީތަން އަހައިގެން، ދާހިތުން ދާނަމޭ ދާނަމޭ، ދާހިތުން ދާނަމޭ ދާނަމޭ. އިއްބެ، ވަރަށް ރީތި، ވަރަށް ރީތި ހުށައެޅުމެއް ތީ. ފުރިހަމަ. ތެންކް ޔޫ. ވަރަށް ފުރިހަމަ. އަޑުއަހާލަން ވަރަށް ފަސޭހަ. ތީ އިއްބެވެސް މި ބޭނުންވާ ލަވަކިޔުމަކީ. އެވަރު ބުނެލާނެ. ތެންކް ޔޫ ސަރ. އިބްރާހިމް ޚަލީލް. ލައިވްކޮށް ލަވައެއް ކިޔާ ނިމޭއިރުގަ އެންމެ ކުރެއް ވެސް ޖެހިނުލާ ދިޔުމަކީ ގޯހެއް. ލައިވްކޮށް ކިޔާއިރު ކުރެއް ޖެހެން ޖެހޭނެ. ނުޖެހިއްޖެޔާ ބުނާނީ ރެކޯޑިންއެކޭ. އެހެންވީމަ ދެންމެ ޚަލީލް ކިޔާ ނިންމާލިއިރުގަ އެއްކޮށް ޖެހުނުކަން ފާހަގަ ކުރެވޭ. އެއްގޮތަކަށް ވެސް މައްސަލައެއް ނޫން. ވަރަށް ހިތްގައިމު، ވަރަށް ރީތި ހުށަހެޅުމެއް ތި ހުށަހަޅަދިނީ. ތެންކް ޔޫ ސަރ. އިއްބެ. ޔެސް ސަރ. އަޕްސީ ފާހަގަކުރިހެން ކުރެއް ޖެހުނުހެން ހީވޭ. އެކަމަކު މި ޓްރެކްގެ ތަންކޮޅެއް ކަންނޭނގެ އުޅެނީ. ހީވަނީ ބޮޑަށް ލަފާކުރަނީ. ދެން އެ ޖެހެނީ ޔަގީން ކޮށްލަން. ޖުމްލަކޮށް ވަރަށް ރީތި ލަވަ، ވަރަށް މި ވޯކަލް ބެލެންސް ވެސް ރަނގަޅު، ވަރަށް ރީތި ލަވަ. ތެންކް ޔޫ ސަރ. މި ބުރުގެ ދެވަނަ ލަވަ ހުށަހަޅާލަދޭން މި އަންނަނީ ފުރަތަމަ ބުރުގެވެސް ވަރަށް ރީތި ލަވައެއް ހުށަހަޅާލަދިން ބައިވެރިއެއް މައުރިފް. ވަކިވީ ލޯބިން ރީތި ގޮތުގަ ކީ ވަދާއެއް ރަން އަލީގަ. ވައުދެއް އެކި ރޭރޭ ހިޔާލްގެ ރަން ދުނިޔޭގަ ވަކިވީ ލޯބިން ރީތި ގޮތުގަ ކީ ވަދާއޭ ރަން އަލީގަ ނޭދޭ ނޭދޭ ދުރުގަ ހުންނަން ފޫހިކަންވޭ ބިންމަތީގަ ވައުދެއް އެކި ރޭރޭ ހިޔާލްގެ ރަން ދުނިޔޭގަ. ފާއިތުވެވިގެން ދާ ދުވަސްތައް ނާއުއްމީދުން ވީ މިލާފަ ލިބުނޭ ސިޓީއެއް މާފު ދޭތޯއޭ. ފާއިތުވެގެން ދާ ދުވަސްތައް ނާއުއްމީދުން ވީ މިލާފަ ލިބުނޭ ހަދިޔާ މާފު ދޭތޯ ދޭނޭ ޖަވާބެއް ދުލުގަ ނުވާތީ އެއްލާލީމޭ ވީދާލާފަ ވަކިވީ ލޯބިން ރީތި ގޮތުގަ ކީ ވަދާއޭ ރަން އަލީގަ ނޭދޭ ނޭދޭ ދުރުގަ ހުންނަން ފޫހިކަންވޭ ބިންމަތީގަ ވައުދެއް އެކި ރޭރޭ ހިޔާލްގެ ރަން ދުނިޔޭގަ ވައުދެއް އެކި ރޭރޭ ހިޔާލްގެ ރަން ދުނިޔޭގަ. އައުމާއެކީގަ މޭ ވިރިއްޖެ ލޯބިން އެވީވަރު ސާފުވެއްޖެ ވިޔަތީ ބަދަލު ރޯން ހޭގިލަނުގައޭ. އައުމާއެކީގަ މޭ ވިރިއްޖެ ލޯބިން އެވީވަރު ސާފުވެއްޖެ ވިޔަތީ ބަދަލު ރޯން ހޭގިލަނުގަ ވައުދެއް އުވާލީ ރޫހު މަރާލީ ދުނިޔެ ވަކިވުން ބޭނުންވެއްޖެ ވަކިވީ ލޯބިން ރީތި ގޮތުގަ ކީ ވަދާއޭ ރަން އަލީގަ ނޭދޭ ނޭދޭ ދުރުގަ ހުންނަން ފޫހިކަންވޭ ބިންމަތީގަ ވައުދެއް އެކި ރޭރޭ ހިޔާލްގެ ރަން ދުނިޔޭގަ ވައުދެއް އެކި ރޭރޭ ހިޔާލްގެ ރަން ދުނިޔޭގަ. ތެންކް ޔޫ. މައުރީފް. ލައްބަ. ލަވަ ކިޔުނު މިންވަރާ މެދު ހިތްހަމަ ޖެހޭތަ؟ ދެން ކުޑަކޮށް ހަމަ އެހާ ވަރަކަށް ޕްރެކްޓިސްއެއް ނުކުރޭ ހަމަ. އެހެން ނަމަވެސް، ކަރޯކޭގަ އަދި ކަރޯކޭ ޗެލެންޖަކަށް ވީތީ، އެބަ ޖެހޭ މި ހިސާބަށް އާދެވުނީމަ ލަވައެއް ހުށަހަޅަން. އެހެންވެ އެގޮތުން މައުރީފް ސިލެކްޓް ކުރި ލަވަ މީ. އެންމެ ރަނގަޅެއް ނޫން. މައުރޫފަށް މިއަށްވުރެ ފުރިހަމަ ކުރެވޭނެ. ދެން ވަރުބަލި އަކީ ވާނެ އެއްޗެއް. އެކަމަކު ލަވަ ކިޔާއިރު އެ ވަރުބަލި ކަންތައް ކުރިއަށް އަތުވެއްޖެއްޔާ ލަވަ ނުކީދާނެ. ސީ ނުބުނާނަން ރަނގަޅެކޭ. މައުރޫފް. އެބަ ހުރި ވަރަށް ދެން އަޑުއަހާއިރު ވަރަށް ގިނަ ކަންތައްތައް ރަނގަޅުކުރަން. މިހާ ހިސާބަށް އަންނައިރު ވަރަށް މަސައްކަތް ކުރަން ޖެހޭ. ހަމައެކަނި ޕްރެކްޓިސް ނުކުރެވުނިއްޔޭ އެހެން ބުނާކަށް ޖާގައެއް ނެތްދޯ މިހާރު މި އަންނަ ސްޓޭޖުން. އެހެންވީމަ އިއްބެ އުއްމީދު ކުރަން ދެން އަނެއް ބުރުން ވެސް ފެންނާނެ ކަމަށް. އެކަމަކު މި ޕަރފޯމަންސާ ދޭތެރޭގަ އެހާ ހިތްހަމައެއް ހަމަ ނުޖެހުނު. ތެންކް ޔޫ. މައުރޫފް. އެބަ. ފުރަތަމަވެސް ބުނެދާނެ މި ފެށުން އަސްލުގަ ލަވަ ފެށުން އެހާ ރަނގަޅަކަށް ނޫން ކަންނޭނގެ ފެށިގެން އައީ ދޯ. އެހެންވެގެން ކަންނޭނގެ އެ މައްސަލަ ދިމާވީ. ދެން ފާހަގަކޮށްލަން ޖެހެނީ މީގެ ކުރީގެ ހުށަހެޅުންތަކަށް ބަލާފަ މިއަށްވުރެ ރަނގަޅު ހުށަހެޅުމެއް ހުށަހެޅުނީހޭ މި ލަވަ ސެލެކްޝަނާ ދޭތެރޭގަ ހަމަ ޝައްކު އުފެދޭ. މި ލަވަ އެހާ ނުގުޅެނީ ކަންނޭނގެ މުހައްމަދުގެ އެކި މީހުންނަށް ހުންނާނެ ތަންކޮޅެއް އެ ގުޅޭ ކަހަލަ ލަވަތައް. އެކަން ވަރަށް ރަނގަޅަށް މި ބެލުންތެރިން ވެސް ފާހަގަ ކުރެވޭނެ ކަންނޭނގެ ބައެއް ބައިވެރިން ނަގާފަ ހުރި ލަވަތަކުގެ ސަބަބުން ކަން ބައެއް ފަހަރަށް މި މުބާރާތަށް އަލްވަދާޢު ކިޔަން ޖެހުނީ ވެސް. އެކަން އެބަހުރި ސާބިތު ކޮށްދީފަ ފަހުން ރަނގަޅު ލަވަތައް ހުށަހަޅާފަ ވެސް. އެހެންވެ ބައެއް ތަންތާ ވަރަށް ފްލެޓްކޮށް ވެސް އެބަހުރި ގޮސް. އެ އަމިއްލަވެސް ފާހަގަ ކުރެވޭނެ ކަންނޭނގެ. ދެން އެކަހަލަ ކަންތައްތައް ރަނގަޅު ކޮށްލަންވާނެ ދެން އަންނަ ބުރަކަށް ގޮއްސިއްޔާ. އާދެ. މިފަހަރުގެ ލަވަ ހުށަހަޅާލަދޭން މިއަންނަނީ އިނާޝާ. އިނާޝާއަކީ ފާއިތުވި ޕްރޮގްރާމްތަކުގަ ބޭރު ބަހުގެ ލަވަތައް ހުށަހަޅާލާފައިވާ ފަރާތެއް. އެހެންނަމަވެސް މިފަހަރު އިނާޝާގެ ހުށަހެޅުން ވެގެންދާނީ ދިވެހި ހުށަހެޅުމަކަށް. އިނާޝާ އަބްދުއްސަމަދު. އިނާ ވަރަށް ރީތި. ތެންކް ޔޫ. ވަރަށް އަޑުއަހާލަން ފަސޭހަ. ދެން އަބްސީ އަބަދުވެސް ކުރީގަ ވިދާޅުވާ ފަދައިން ލައިވް ޕަރފޯމަންސްތަކުގަ ހުންނާނެ ކުދި ކުދި ކުށްތައް. އެކަމު އެޔަށް އަބަދު ވާހަކަ ނުދައްކާ އިއްބެ ހިތަށް އެރީ ހަމަ ރީއްޗޭ ބުނެލާނެ ދޯ. އަޑުއަހާލަން އަދި ބެލުންތެރިންނަށް ވެސް ވަރަށް ފަސޭހަވާނެ ކަމަށް އިއްބެ ދެކެނީ. ތެންކް ޔޫ. އިނާޝާ. ލައްބަ. އިނާޝާ އެކަންޏެއް ނޫން. ވަރަށް ގިނަ ކުދިން ކިޔާއިރުގަ މިއުޒިކުގެ އަޑާ އެއްވަރަށް ލަވައިގެ އަޑު ނީވެމުން ދަނީ. ދެން އެ ސަބަބެއްކަމަށް ބެލިއިރު ބެލުނީ މައިކް ބަހައްޓާ ގޮތް ކަމުނުދަނީ. ބައެއް ކުދިން ތިބޭނެ މީ އަތް ޖައްސާގެން ހިއްލާލަން ނުކެރޭ ކުދިން، އެ ކަންނެތް ކުދިން. އަނެއްބައި ކުދިން ތިބޭނެ އެއްކަލަ ކޮންމެ ގޮތެއް ވިޔަސް ހެޔޮކަމަށް އުޅޭ ކުދިން. އެކަމު ހަގީގަތަކީ މައިކް އިންނަންޖެހޭނެ ސީދަލަށް ބައިންދާފަ. އިނީމަ ނޫނިއްޔާ މައިކަކަށް އަޑެއް ޕިކެއް ނުކުރާނެ. ދެން ދެންމެ ކީ ލަވައިގަ ވަރަށް އަސަރުގަދަ. އަޑުއަހަން އިންދާ ދެވަނަ ކަޑި ފެށި ހިސާބުން ކުޑަކުޑަ ކޮށާލުމަކާ އެކުގަ ދިޔައީ. އެހެން ނޫނީ މުޅި ޖުމްލައަށް ކޮށް ބަލާއިރު ވަރަށް ރީތި ލަވަ ހުށަހެޅުން. ތެންކް ޔޫ. އިނާ. އެވްރެޖްކޮށް ލަވަ ވަރަށް ރީތި. ތެންކް ޔޫ. ޕަރފޯމް ކުރިލެއް. އެހެން ނަމަވެސް ބައެއް ތަންކޮޅެއް މަޑުވޭ. އެ އަބްސީ ވިދާޅުވިހެން ވެސް ފަހަރެއްގަ ވެދާނެ. ދެން ފަނޑިޔާރުން ވީމަ ރީއްޗޭ އަދި ލަވަ ބުންޏަސް ފާހަގަ ކުރަން ޖެހޭ ކަންނޭނގެ އެބަ ހެދޭ މިސްޓޭކް. އެހެން ނޫނީ ދެން އަންނަ ޕަރފޯމަންސަކަށް ނޭނގޭނެ އެކަން. އެހެންވީމަ މި ކަޑި ފެށުން އިރުގަ ހަމަ ފާހަގަ ކުރެވޭ ފްލެޓް ވެގެން ދިޔަ. އެކަން ފާހަގަ ކުރެވޭނެ ކަންނޭނގެ ދޯ. އެހެން ނޫނީ ހަމަ އެވްރެޖްކޮށް ވަރަށް ރީތި ލަވަ. ވަރަށް ފަސޭހަ އަޑުއަހާލަން އާންމުކޮށް އިނާ ކިޔާއިރު. ވަރަށް ރީތި. ތެންކް ޔޫ. މިފަހަރުގެ ލަވަ ހުށަހަޅާލަދޭން މިއަންނަނީ އަނެއްކާވެސް ފިރިހެން ބައިވެރިއެއް. މީ އިނާޝާ އަބްދުއްސަމަދުގެ ބޭބެ އަޝްރަފް އަބްދުއްސަމަދު. އަޝްރަފް. މި ހިސާބަށް އަޝްރަފް އައީ ކީއްވެގެންކަން ބެލުންތެރިންނަށް ވަރަށް ރީތިކޮށް އަޝްރަފް ހުށަހަޅާދީފި. ތެންކް ޔޫ. އެހެންވީމަ އިތުރަކަށް ދެން އިއްބެ ނެތް ދައްކާނެ ވާހަކައެއް. ވަރަށް ބަރާބަރު. ތެންކް ޔޫ. އަޝްރަފް. ލައްބަ. އަބަދުވެސް މުބާރާތުގަ ބައިވެރިވާނެ އެކި ފެންވަރުގެ ކުދިން. ތެދެއް. ހުރިހާ ކުދިންނަކީ އެއް ފެންވަރެއް ކުދިންނަކަށް ނުވާނެ. އަޝްރަފް ދެންމެ ތި ކީ ލަވަ ވަރަށް ހިތްފަސޭހަ. ތެންކް ޔޫ. ހިތަށް ވަރަށް ފަސޭހަ، ހަމަ ގައިމުވެސް ބަލަން އިންނަ މީހެއްގެ ހައިސިއްޔަތުން ބުނާ ނަމަ ހާދަ ރީއްޗޭ. ތެންކް ޔޫ. އަޝްރަފް. ލައްބަ. ހަމަ މިކަހަލަ ބޮޑެތި ލަވަތައް ސްމޫތްކޮށް ކިޔާ ނިންމާލާ ބައިވެރި ގޮތަކަށް ފާހަގަކުރެވެނީ. އެހެންނަމަވެސް ހަމަ ބުނެލާން ކުޑަކުޑަ އެއްޗެއް. ތެންކް ޔޫ. ބައެއް ބަސްތައް ބޭނުން ކުރާއިރުގަ ތަންކޮޅެއް މި ބާރު ނުލާ މަޑުމަޑު އަޑު ގެންގުޅުން ކުޑަކޮށް ބަދަލުކޮށްލިއްޔާ ތިޔަށްވުރެ އަދި ރަނގަޅުވާނެ. އިނގޭ ބައެއް ބަސްތަކަށް އެބަހުރި ތަންކޮޅެއް ބޮޑަށް ބާރު ލެވިފަ. އެހެން މިކަންތައް ރަނގަޅުކޮށްލީ ރަނގަޅުވާނެ ވަރަށް. ތެންކް ޔޫ. ވަރަށް ރީތި ލަވަ. ތެންކް ޔޫ. އަޝްރަފްގެ މި ހިތްގައިމު ލަވަޔަށްފަހު ދެން މިއޮތީ އަނެއްކާވެސް ވަރަށް ރީތި ހުށައެޅުމެއް. މި ލަވަ ހުށަހަޅާދޭން މިއަންނަނީ ރީހާން. ހިތަށް މިވާ ވަރުން އައި އެހީވެދޭނެޔޭ ހިތަށް. ކުރީމެ އިންތިޒާރުގަ މަދަދު ލިބޭނެޔޭ ހިތަށް. ހިތަށް މިވާ ވަރުން އައި އެހީވެދޭނެޔޭ ހިތަށް. ކުރީމެ އިންތިޒާރުގަ މަދަދު ލިބޭނެޔޭ ހިތަށް. ހިތަށް މިވާ ވަރުން އައި. ބަލާލުމުން ހިތަށް ސިހުން ލިބޭނެޔޭ. ނިދީގަ ވެސް ދުށުން އެދޭ ދެލޯ ތިޔޭ. ހިތީމެ ދާދި ގާތުގަ ވެދާނެޔޭ. ފެނޭތޯ ދެކޮޅު ހޯދި މޫނަކީ ތިޔޭ. ހިތަށް މިވާ ވަރުން އައި އެހީވެދޭނެޔޭ ހިތަށް. ކުރީމެ އިންތިޒާރުގަ މަދަދު ލިބޭނެޔޭ ހިތަށް. ހިތަށް މިވާ ވަރުން އައި. ނެތޭ ތިނޫން އަތެއް އަތާ ގުޅާ ހިތެއް. ނެތޭ ތިނޫން އަރާމަކަށް އެދޭ ހިތެއް. މި ހާލުގަ ދެނެއް ނުވާނެޔޭ ކެތެއް. އަބަދު ވަނީ ތި ރީތި އަޑު އަހާ ހިތެއް. ހިތަށް މިވާ ވަރުން އައި އެހީވެދޭނެޔޭ ހިތަށް. ކުރީމެ އިންތިޒާރުގަ މަދަދު ލިބޭނެޔޭ ހިތަށް. ހިތަށް މިވާ ވަރުން އައި. މަށާއެކީގަ ދާން ކެރޭނެހޭ؟ ރުހޭ ވަރެއް ދުލުން ބުނަން ކެރޭނެހޭ؟ އިޝާރަތުން ވިޔަސް އެވޭ ބުނާނުހޭ؟ ތި ރީތި މޫނު ބީހިލަން ލިބޭނެހޭ؟ ހިތަށް މިވާ ވަރުން އައި އެހީވެދޭނެޔޭ ހިތާ. ކުރީމޭ އިންތިޒާރުގަ މަދަދު ލިބޭނެޔޭ ހިތާ. ހިތަށް މިވާ ވަރުން އައި. ރީހާން. ލައްބަ. ރީހާން ފާހަގަކުރެވިގެން މިދަނީ ވަރަށް ބޮޑަށް އަމިއްލަ ގޮތް ހަދާ މަސައްކަތްކުރާ ކުއްޖެއް ގޮތުގަ. ވަރަށް ރަނގަޅު. ތެންކް ޔޫ. ވަރަށް ބޮޑަށް ކުރިޔަށް ދިޔުމުގެ ސިއްރެއް އެއީ. ވަރަށް ރީތި ލަވަ. ތެންކް ޔޫ. ރިހާން. ލައްބަ. ރިހާން ހަމަ އެ ފާހަގަކުރި، އަނެއް އަބްސީ ފާހަގަކުރެއްވި ފަދައިން ހަމަ މި ކޮންމެ ރާގެއްވެސް ކޮންމެސް އަމިއްލަ ގޮތެއް ހަދަން ހަމަ މަސައްކަތް ކޮށްފަ ހުރި. އެއީ ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ ކަމެއް. ދެން ލަވަ ރީތިކޮށް ކިޔާ ނިންމާލީތީ. ފުދޭވަރަކަށް ރަނގަޅު ޕަރފޯމަންސް. ތެންކް ޔޫ. ވަރަށް ރަނގަޅު. ދެން މި ގުރޫޕްގަ މިއުޅެނީ ހަމަ އެއްވަރުގެ ބައިވެރި. ދެން ހުރި ކުދިކުދި ކަންތައްތައް ރަނގަޅު ކުރާނެ ކަމަށް އުއްމީދު ކުރަން. ދެން އަންނަ ރައުންޑަކަށް ދެވިއްޖެ. ރިހާން. ލައްބަ. އަބަދުވެސް ޕްރެކްޓިސްގަވެސް އެންމެ ރީތިކޮށް، އިއްބެއަށް އެންމެ ފަސޭހަކޮށް އަޑުއަހާލަން ކިޔާ އެއް ލަވައިގެ ތެރޭގަ މި ލަވަ ހިމެނޭ. އެހެންވެ މިރޭ ބެލުންތެރިންނަށް ތި ހުށަހަޅާދިން ލަވަ ހީވޭ ބެލުންތެރިންނަށް ވަރަށް ކަމުދާނެ. ވަރަށް ރީތި ލަވަ. ތެންކް ޔޫ. މިފަހަރުގެ ލަވަ ހުށަހަޅާދޭން މިއިންނަނީ މި ރައުންޑްގެ ހަވަނަ ބައިވެރިޔާ. މި ބައިވެރިޔާއަކީ މިހާ ހިސާބަށް އައުމަށްޓަކާ ވަރަށް ބޮޑު ހިތްވަރެއް ކޮށްގެން އައި ބައިވެރިއެއް، ބާ ދޮންފަނު ލިއުޝާ. ހިތުގަވާ ލޯބި ކިޔައިދީ އަދު ވަކިވާތީ. ލިޔު. އާދެ. ކިހިނެއް؟ ރަނގަޅު. ރަނގަޅު. ލިޔު، ހާސްވެފަ ތިހިރީ އަނެއްކާ ފަހަރު؟ ނޫ. އެހެން މި ބުނީ އެހެން ކަންތައްތަކެއް ފެނިގެން ދިޔައިމަ، ހަގީގަތުގަ މިއަށްވުރެ މާ ރަނގަޅަށް ލިޔު މި ކިޔާނެ. ގަބޫލު ކުރަން ޖެހޭ ހަގީގަތެއް ކަންނޭނގެ. މިދަން މިވުރެ މާ ރީއްޗަށް ލިޔު ކިޔޭނެ. އެބައުޅޭ ކަންތައްތަކެއް ދޯ. ކޮންމެސް ވަރަކަށް އެބަހުރި މި ކަޑި ނަގައިގެން އެ ދާއިރު މައްޗަށް ދާއިރު އަޑުގަ ތުރުތުރު އެޅުމެއް ފާހަގަކުރެވޭ ކަން. އެވަރު މާ ސްމޫތުކޮށް ލަވަ ކިޔާ ކުއްޖެއް ތީ. އެހެންވީމަ އެކަން ކިހިނެއް ބާއޭ އަސްލު މި ހިތަށް އަރަނީ. އެވަރު މާ ބޮޑަށް ރަނގަޅުވާން ޖެހޭނެ. އެހެންވީމަ އެހެން ބުނެވެން ވަރަށް ރީއްޗޭ ލަވަ. އެކަމަކުވެސް މިކަހަލަ މައްސަލަތަކެއް އެބައުޅޭ. ޝުކުރިއްޔާ. ލީޝާ. އާދެ. ފަށައިގެން އައިއިރުގަ އުއްމީދު ކުރީ ވަރަށް ފުރިހަމަ ލަވަޔަކަށް ވެގެން ދާނެ ކަމަށް. އެކަމަކު ފުރަތަމަ ކަޑީގެ އެއްފޮޅުވަތް ވަރު މިސްވެގެން ދިޔަ. އެއީ ވަރަށް ދެރަކޮށް ދިމާވި ކަމެއް. ދެން އެކަމަކު ލައިވްކޮށް ކިޔާއިރުގަ އެއްޗަކަށް ބަލައިގެން ކިޔަން ޖެހޭއިރު ހަމަ ކިރިޔާ ބަލާނުލާ ދެވޭ ވަގުތުކޮޅެއްގަ ވެސް ގެއްލިދާނެ. އެކަހަލަ ގޮތަކަށް ގެއްލުނީ ކަމަށް ގަބޫލު ކުރެވެނީ. އެހެންނަމަވެސް މިތާނގަ ޖަޖުކަން ކުރަން ޖެހޭތީ އަހަރުމެންނަށް ޖަޖުކަން ކުރެވޭނީ ކިޔާ ކިޔުމަކަށް. އެހެންވީމަ، އެހެން ވިޔަސް މުޅި ލަވަޔަށް ނިސްބަތްކޮށް ބަލާއިރު އެންމެ ގޯހެއް ނޫން. ޝުކުރިއްޔާ. ލިޔު. ހަމަ ދެ ޖަޖުން ވެސް އެ ފާހަގަކުރެއްވި ގޮތަށް ބުނެލަން އިނީ، ލިޔުއަކީ ވަރަށް ކޮންފިޑެންސާއެކީގަ ވަރަށް ރީތިކޮށް ލަވަ ހުށަހަޅާދެމުން އައި ކުއްޖެއް. ދެން މިހެން ދިމާވެދާނެ. އެހެންނަމަވެސް ކިޔުން ވަރަށް ހަމަ އަޑު އަހާލާ ހިތްވޭ، ހަމަ ވަރަށް ރީތި. އެހެން ދެން ބަލާނީ ކިހިނެއްތޯ ކުރިއަށް ދެވޭނީ. ޝުކުރިއްޔާ. މިފަހަރުގެ ލަވަ ހުށަހަޅާދެން މިއަންނަނީ އިބްރާހިމް ރަޝީދު. އިބްރާހިމް ރަޝީދަކީ ފާއިތުވި ޕްރޮގްރާމްތަކުގަ ވެސް ވަރަށް ތަފާތު ހުށަހެޅުންތަކެއް ގެނެސްދީފަވާ ބައިވެރިއެއް. کیسے کہوں عشق میں تیری کتنا ہوں بےتاب میں، آنکھوں سے آنکھیں ملا کے چرا لوں تیرے خواب میں۔ کیسے کہوں عشق میں تیری کتنا ہوں بےتاب میں، آنکھوں سے آنکھیں ملا کے چرا لوں تیرے خواب میں۔ میرے ساز ہے ساتھ میں یارا جس جگہ تم ہو، میں جو جی رہا ہوں وجہ تم ہو، وجہ تم ہو۔ میں جو جی رہا ہوں وجہ تم ہو، وجہ تم ہو۔ وجہ تم ہو، وجہ تم ہو۔ میں جو جی رہا ہوں، وجہ تم ہو، وجہ تم ہو۔ کیا جانے تو میرے ارادے، لے جاؤں گا سانسیں چرا کے، لے جاؤں گا سانسیں چرا کے۔ کیا جانے تو میرے ارادے، لے جاؤں گا سانسیں چرا کے۔ دل کہہ رہا ہے گنہگار بن جا، بڑا چین یہ گناہوں سے آگے۔ میں گمشدہ شکار ہوں، میری خوشنما صبح تم ہو۔ میں جو جی رہا ہوں، وجہ تم ہو، وجہ تم ہو۔ میں جو جی رہا ہوں، وجہ تم ہو، وجہ تم ہو، وجہ تم ہو، وجہ تم ہو، وجہ تم ہو۔ އިއްބެ. ލަވަ. އިއްބެ ހަމަ ފަރިތައޭ މި ހިންދީ ލަވަޔަށް ދޯ؟ ނޭނގެ ދޯ ފަރިތަ ވީކަމެއް މިފަހަރު އަސްލު. މިހާރު ވާގޮތަކީ މި ދިވެހި ލަވަތަކަށްވުރެ ހަމަ ރަނގަޅޭ އިއްބެ ހިންދީ ލަވަ ކިޔާލެއް. އިއްބެ ބުނެވޭނެ އެވްރެޖްކޮށް ވަރަށް ރަނގަޅޭ، ވަރަށް ރީތި. ދެން ފާހަގަކޮށްލެވޭ ތަންކޮޅެއް އެބައޮތޭ. އިއްބެ ކާރި ކުރީ ޕްރޮގްރާމްތަކުގަ މި ކުރީގެ ހުށަހެޅުންތަކުގަ ބުނެފަ ހުރި ބައެއް ކަންތައްތައް އިސްލާހުކޮށްފަ ހުރިކަން އުފަލާއެކު ފާހަގަކުރަން. އެއީ ސޮފްޓް ވޮއިސް ބޭނުންކޮށްފަ އެކަންތައްތައް ވަރަށް ބޮޑަށް އިސްލާހުކޮށްފަ ހުރި. އެހެންވީމަ އެއީ ހަމަ ވަރަށް ހިތްހަމަޖެހޭ ކަމެއް. ތެންކް ޔޫ. ވަރަށް ރީތި ލަވަ. ތެންކް ޔޫ. ރަޝީދު. ލައްބަ. ވޮއިސް ކޮންޓްރޯލް ހަމަ ވަރަށް ހިތަށް ފަސޭހަ. ތެންކް ޔޫ. އެ މުސްތަފާ ކުރިހެން ކުރިން ކިޔާފަ ހުރި ލަވަތަކުގަ އެ ކަންތަކަށް ބަލާލިއިރުގަ އެ ކަންތައް ތަންކޮޅެއް އުނދަގޫ. އެކަމް ދެންމެ ހުށަހެޅި ލަވައިގަ ވޮއިސް ކޮންޓްރޯލް ހަމަ ވަރަށް ހިތްގައިމު އަދި މައިކް ބެލެންސިން ވެސް ހަމަ ވަރަށް ރަނގަޅޭ ބުނަން ޖެހެނީ. ތެންކް ޔޫ. ޖުމްލަކޮށް ލަވަ ހުށަހެޅުން ވަރަށް ހިތްގައިމު. ތެންކް ޔޫ. އިއްބެ. ލައްބަ. މި އިއްބެ ފާހަގަކޮށްލެވުނު އެއް ތަންކޮޅެއް ދިޔަ. އެއް ތަންކޮޅެއް ދިޔަ. ފެށުން ނުބައި ދިމާލަކުން ދިޔައީ، އެއްބައި ދޫކޮށްލާފަ ދޯ ދެވުނީ. ދެން ލައިވް ޕްރޮގްރާމެއްގަ އެހެން ވެދާނެ އެއީ. އެކަމު ބޮޑަށް އިއްބެއަށް ހީވަނީ ތަންކޮޅެއް ހާސްވެފަ ހުރުން ކަހަލަ ކަމެއްގަ ހުރިހެން އިއްބެއަށް ފީލްވަނީ. އެއީ ޕްރެކްޓިސް ސެޝަންތަކުގަ ހަމަ ވަރަށް ރަނގަޅަށް ކިޔާ އެއް ލަވައިގެ ތެރޭގަ މި ލަވަ ހިމެނޭތީ. ދެން އެހެންވީމަ ކުޑަކުޑަ ތަންކޮޅެއް ދިޔަކަން ވެސް މި އެނގުނީ އެހެންވެގެން ކަންނޭނގެ. އަބަދު އަޑު އިވޭތީ. އެކަމު ޖުމްލަ ގޮތެއްގަ ދެން ރަނގަޅު. ތެންކް ޔޫ. ދެން މިއޮތީ މިރޭގެ ޕްރޮގްރާމްގެ އެންމެ ފަހު ބައިވެރިޔާގެ ލަވަ. އެންމެ ފަހު ބައިވެރިޔާ ގޮތުގަ އަޅުގަނޑު މި ދައުވަތު އަރުވަނީ ނިފްލީންއަށް. ބޭކާރުވި ފަސްލާހެއް، އަދު ހާލު ދެކިލާނެ ޔާރެއް ނެތުމުން ލިބޭ އިންތިހާވޭ. ވީ ލޯބި އޮޅުވާލުމެއްގާ ނަފްސާއި ޖިސްމާ އޮޔާލީ. އަލަކުން ނުދާނަން ތި ލޯތްބާ ގުރުބާން މަ ވާކަށް ޔަގީނޭ. އިންސާފަކީ ދެން މީތޯ، ބަދުނާމު ވެވި ގޮސް ނިމުންތޯ؟ ލައިލާޔާ މަޖްނޫގެ ލޯބިން އުޅެފާ ތި ކެހިދީ ދިޔުންތޯ؟ ވީ ބޭވަފާ، ހިތުގާ ނެތީމާ ވަފާ، ވޭނީ އުދާހުން ލޭ ކަރުނަ ހިލިގެން ދިޔަސް ނޭވާ ހަށި ނެތިގެން ދިޔަސް ތިޔަ ލޯތްބަކަށް ނޭދޭނަމޭ. ވޭނާ ތުރާ ދިފާވުމުން ފަހަތުން މަށެއް ނުދުވާނަމޭ. ފިރުމާ ހަދާ އުފަލުން އެކީ އުޅެފާ ކަލާ ދިޔުމުން ދުރަށް ޒަހަރޭ ދިނީ ދެއަތުން ކަލާ މި ހަޔާތް އެކީ ފޮހެލަން ހިތާ. ލޯބީގެ ރާސްތާ މީތޯ، މަހުރޫމު އުފަލުން ވުންތޯ؟ ވޭނީ ސަޒާ ނުވެ ތަހައްމަލް، ހިތް ހުއްޓި ހިތު ވިންދު ދަންދެން. އެހެނަސް މަ ހިތްވަރު ކުރާނަން، ފައިދަށުގަ ބޮސްދޭން ނުދާނަން. ރަހުމާއި ހަމްދަރުދު ވެއްޔާ މޮޑެލީމަ ކަމަނާ ތި ދެއަތުން. އިހުސާސް ނުވާ އިންސާނެކޭ ބިމުގަ ވާ، ވޭނީ އުދާހުން ލޭ ކަރުނަ ހިލިގެން ދިޔަސް ނޭވާ ހަށި ނެތިގެން ދިޔަސް ތިޔަ ލޯތްބަކަށް ނޭދޭނަމޭ. ވޭނާ ތުރާ ދިފާވުމުން ފަހަތުން މަށެއް ނުދުވާނަމޭ. ނޭވާ ހަށި ނެތިގެން ދިޔަސް ތިޔަ ލޯތްބަކަށް ނޭދޭނަމޭ. ވޭނާ ތުރާ ދިފާވުމުން ފަހަތުން މަށެއް ނުދުވާނަމޭ. ވޭނާ ތުރާ ދިފާވުމުން ފަހަތުން މަށެއް ނުދުވާނަމޭ. ނޭވާ ހަށި ނެތިގެން ދިޔަސް ތިޔަ ލޯތްބަކަށް ނޭދޭނަމޭ. ތެންކް ޔޫ. ނިފްލީން. ލައްބަ. ހާދަ ތަފާތު ލިރިކްސްއެކޭ މި އަޑު އިވުނީ. ނިފްލީން ލިޔެފައި ލަވައެއް ބާ މީ؟ މީ ކޮން ކަމަކާ ގުޅިގެން ލިޔުނު ލަވައެއްތޯ އަހާލަންތަ؟ ދެން ހަމަ ޝައުގުވެރިކަން ހުންނާތީވެ. ދެން ވަރަށް ރީތި ލަވައެއް މީ. މާޑަ ތްރީގަ އިންނަ ލަވައެއް. އެހެންވެ ދެން ހިތަށް އެރީ ހަދާލާނަމޭ މީގެ ދިވެހި ވާޝަންއެއް. އެހެންވެ ﷲ އިރާދަކުރެއްވިޔާ. އަނެއްހެން ހަމަ އެއްވެސް ކަމަކާ ގުޅުވައިގެނެއް ނޫން. އާދެ، އަނެއް އެއްވެސް ކަމަކާ ގުޅި އެއްވެސް މީހަކަށް ވެސް ނޫން. ދެން މީ ކަރޯކޭ ޗެލެންޖަށް އަޅުގަނޑު ހެދީ މި ލަވަ. އެހެންތަ؟ ދެން ކަރޯކޭ ޗެލެންޖުގަ އެކަމަކު ކިޔާ ކަހަލަ ލަވައެއްތަ މީ؟ ކަރޯކޭ ޗެލެންޖަކީ މުބާރާތެއް. ލަވަ. ދެން ހަމަ އޭނަ އަބަދުވެސް ރީތި ލަވައެއް ދޯ. ހިތަށް އެރީ ދެން ހަމަ ދިވެހި ވާޝަންއެއް ހަދާލާނަމޭ. ކަރޯކޭ ޗެލެންޖަކީ އަންކުއްޖެއް ނޫނެއްނު. އެންމެ ރަނގަޅު. ވަރަށް ރީތި އިނގޭ ހުށަހެޅުން. ތެންކް ޔޫ. ވަރަށް އަސީމެން ހީކުރީ މީ އަމިއްލަ ރާގެއް ކަމަށް. އަމިއްލަ ރާގަކަށް ވީނަމަ ހާދަ ރީތިވީހޭ ބުނަން މި އުޅެނީ. ދެން ލަވަ ޖުމްލަކޮށް ލަވަ ހުށަހަޅާލެވުނުލެއް، ހުށަހަޅާދިންލެއް ވަރަށް ފުރިހަމަ. ކަރޯކޭ ޗެލެންޖަކަށް ކިޔާކަހަލަ ލަވައެއް ނޫން މީ، ލަވަ މުބާރާތެއްގަ ކިޔާކަހަލަ ލަވައެއް މީ. ލަވަ ވެސް ވަރަށް ރީތި، ހުށަހެޅުން ވެސް ވަރަށް ރީތި. ތެންކް ޔޫ ވަރަށް ބޮޑަށް. ނިފްލީން. ލައްބަ. ވަރަށް ރީތި. ވަރަށް ހިތްހަމަޖެހޭ. ނިފްލީނަކީ ހަމަ އިއްބެގެ ވަން އޮފް ދަ ފޭވަރިޓްސް. މިހެން ބުނަން ޖަޖެއްގެ ހައިސިއްޔަތުން މާކަ ރަނގަޅު ނުވިޔަސް އެކަމު އިއްބެއަށް ހަމަ އެންމެ ވާގައި ކަމުދާ ލަވަތައް ހުށަހަޅާ ހުރިހާ ކަމެއް ގެންދިއުމުގަ ވަރަށް ހިތްހަމަޖެހޭ ގޮތެއް ހުރޭ. އެކަން ފާހަގަކޮށްލަން. ރަނގަޅު. ނިފްލީން. ލައްބަ. ބޮޑު ލަވައެއް ކިޔާ ނިންމާލީ ދޯ ތި؟ އެންމެ އުފާވާ ކަމަކީ އަމިއްލަޔަށް ހަދާފައި ލިރިކްސްއެއް މިގޮތަށް މުބާރާތެއްގަ ކިޔާލިކަން އެއީ ވަރަށް ހަމަ ފާހަގަކުރަން ޖެހޭ ކަމެއް. ލަވަ ވަރަށް ރީތި. ހުށަހެޅުންވެސް ވަރަށް ކަމުދޭ. ތެންކް ޔޫ. މިރޭގެ ޕްރޮގްރާމްގަ މިހާތަނަށް ބެލުންތެރިންނަށް 14 ލަވައެއް މިވަނީ އަޑު އިވިފަ. މިއީ މި އަށް ބައިވެރިންގެ ހަ ޑުއެޓް ލަވަ އަދި ސޯލޯ އަށް ލަވަ. މި އަށް ބައިވެރިންގެ ތެރެއިން ވެސް އަޅުގަނޑުމެންގެ މި ޝޯޔާ މީގެ ތެރެއިން ތިން ބައިވެރިޔަކު އަލްވަދާއު ކިޔާނެ. މި މުހިއްމު ނިންމުން ފަނޑިޔާރުން ނިންމަވާއިރު އަޅުގަނޑު ކުޑަ އިރުކޮޅަކުން ތިބޭފުޅުންނާ ބައްދަލުކޮށްލާނަން. އަޅުގަނޑާއެކު މިވަގުތު މިތާ މިތިބީ މިރޭވެސް ވަރަށް ރީތި ލަވަތަކެއް ބެލުންތެރިންނަށް ހުށަހަޅާދިން އަށް ބައިވެރިން. އެހެން ނަމަވެސް މީ ވަރަށް ހިތާމަވެރި ވަގުތުކޮޅެއް. މިރޭވެސް ހަމަ މި އަށް ބައިވެރިން ތެރެއިން އަޅުގަނޑުމެންގެ ޝޯޔާ އަލްވަދާއު ކިޔާނެ ތިން ބައިވެރިން. އެހެންވީމަ އެއީ ކޮން ތިން ބައިވެރިންނެއްކަން ކަނޑައެޅުމަށް އަޅުގަނޑު ފަނޑިޔާރުންނާ ހަވާލުކޮށްލާނަން. ހުރިހާ ބައިވެރިން، އުއްމީދު ކުރަން ކޮންމެ ގޮތަކަށް ދިމާވިޔަސް ހުރިހާ ކުދިން ވެސް ހަމަ ހިތްހަމަ ޖެހިލައިގެން ތިބޭނެ. މިހެން ބުންޏަސް ކޮންމެ ކުއްޖަކު ވެސް މިހާ ހިސާބަށް އައިސް ދާންވީމަ ދެރަވާނެ. މިއީ ކުރިން ވެސް ބުނިހެން ފަނޑިޔާރުންނަށް އެންމެ އުނދަގޫ ވަގުތު. މާކްސް ދިނުމަށްވުރެ އުނދަގޫ ކަމެއް މީ. އެކަމު ހަނދާން ކުރަން ވާނެ މިރޭ މާކްސް ދެވިފަ މިހިރީ އެންމެ ފަހުން ކީ ލަވައިން އެކަންޏެއް ނޫންކަން. އެ ހުރިހާ ބައިވެރިންނަށް ވެސް އެނގޭނެ ކަންނޭނގެ، އަދި ބެލުންތެރިންނަށް ވެސް އެކަން އެނގޭނެ. މިރޭ މި އިންސާފް ކުރީ ދެ ލަވަޔަކަށް. އެހެންވީމަ، ފަހަރެއްގަ ބައެއް ކުދިންނަށް ހީވެދާނެ މި ފަހުން ކީ ލަވަޔަށޭ. އެހެންވީމަ އެ ވާހަކަ ވެސް ބުނެލީމި. އެހެންވީމަ މި ދެ ލަވައިގެ މާކްސް އެއްކޮށްފަ މި ހޮވާ ކުއްޖަކު މި ހޮވަނީ. މިހާރުވެސް ވަރަށް ބޮޑަށް ހާސްކަން އެބަ ފެނޭ. އެހެންނަމަވެސް މުބާރާތަކީ އެކަހަލަ އެއްޗެއް. އެހެންވީމަ އެކަން ހުރިހާ ކުދިން ވެސް ގަބޫލު ކުރާނެ ކަމަށް ވަރަށް އުއްމީދު ކުރަން. އަދި މި މުބާރާތުން ވަކިވެގެން ދިޔަސް ތި ކުދިންނަކީ، ތި ހުރިހާ ކުދިންނަކީ ވެސް ވަރަށް ރީތި ލަވަތަކެއް ހުށަހަޅާދިން ވަރަށް ޓެލެންޓެޑް ކުދިންތަކެއް. އެހެންވީމަ ނަސޭހަތަކީ ތި ދާއިރާގަ ހިފަހައްޓާލާށޭ. ކުރިއަށްދާން މަސައްކަތް ކުރާށޭ. މުބާރާތަކުން އަދި މި ބާކީވެގެން ދިޔުމަކީ އެއީ ލަވަކިޔުން ހުއްޓާލާފަ ދުރަށް ދާންޖެހޭ ކަމެއް ނޫނޭ. ދެން އޮންނަ މުބާރާތަކަށް މި މުބާރާތުގެ ތަޖުރިބާ ބޭނުން ކޮށްގެން ކާމިޔާބު ހާސިލް ކުރަން މަސައްކަތް ކުރާނެ ކަމަށް އުއްމީދު ކުރަން. ހުރިހާ ކުދިން ވެސް ތި ދެއްކި ހިތްވަރަށް ހަމަ އައްސަރިބަހާ ސާބަސް ރައްދު ކުރަން. އެހާ ބުރަކޮށް އުޅެމުން މި މުބާރާތަށް ތި ދިން ވަގުތާ އަދި ކިޔާދިން ރީތި ލަވަތަކަށް ހަމަ ފަށްފަށުން ޝުކުރު އަދާކުރަން. އިއްބެސް ހަމަ ބުނެލާނީ ހިތްވަރު ގަދަކުރާށޭ. މީކީ ނިމުމެއް ނޫނޭ، މި ތިޔަ ކުދިންގެ ފެށުމެކޭ. އެހެންމަ އެ އުއްމީދުގަ މާގިނަ ވާހަކަތަކެއް ނުދައްކާ އަބްސިޔާ ހަވާލުކޮށްލާނީ. އައްސަލާމު ޢަލައިކުމް. މިވަގުތު މި ކުދިންގެ ނަން ކިޔަން ވެސް ހަމަ ހިތަށް ދަތިވާ ވަގުތެއް. މީގެ ކުރިން ވަރަށް އުފަލާއެކު ހުރިހާ ނަންތަކެއް ކިޔާފިން. މިވަގުތު ހަމަ ދެންމެ ބުނިހެން ހަމަ ވަރަށް އަސަރާއެކު މި މުބާރާތުގަ ވަރަށް ރީތި ލަވަތަކެއް ހުށަހަޅާ ދިން މިހާ ހިސާބަށް އައިސް ތިބި އަށް ކުދިންގެ ތެރެއިން ތިން ކުއްޖަކު ދާން ޖެހޭނެ. އެހެންވީމަ، މީ އަދިވެސް ލަވަ މުބާރާތެއް ނޫން އިނގޭ. މީ ކަރޯކޭ ޗެލެންޖް. އަޝްރަފް. އިބްރާހިމް ޚަލީލް. ނިފްލީން. ގޮސް ގަސް ބުޑުގަ ޖައްސާލަ. ލިޔުޝާ. ލިޔުޝާ މިރޭ ހުށަހެޅި ދެ ލަވައިގެ ތެރެއިން އެއް ލަވައިގަ ބޮޑު ކަމެއް ފާހަގަކޮށްފަ ވާނެ. އެކަމު މާކްސް މިދިނީ ދެ ލަވައެއް. އެއްގޮތަކަށްވެސް ފަހުން ކީ ލަވަޔަކަށް އެކަންޏެއް ނޫން މާކްސް ދިނީކީ. ހަނދާން ބަހައްޓާތި ހުރިހާ ކުދިންވެސް އޮޅުވާނުލާތި އެކަކުވެސް. މީ ލަވަ މުބާރާތެއް ނޫން އަދިވެސް. މީ ހަމަ ކަރޯކޭ މުބާރާތެއް، ކަރޯކޭ ޗެލެންޖެއް. އެހެންވީމަ ދެ ލަވަޔަކަށް ބަލާއިރުގަ ފުރުސަތު ލިބިދާނެ. ލިޔުޝާ. ގޮސް އިށީނދެ. މިހާރު މިތިބީ ވަރަށް އުފާވެރި މޫނުތަކެއް ލާފަ ތިބި ހަތަރު ކުދިން. ވަރަށް ހެވިފަ މިވަގުތު ތިބީ. އެކަމަކު ހިތުގެ އަޑިން އެންމެ ބޮޑަކަށް ނުހެވޭނެ ކަންނޭނގެ. އިނާޝާ. ގޮސް އިށީނދެ. މި ހޮވުނު ފަސް ކުދިންނަކީ ފައިނަލް ޕްރޮގްރާމްގެ ބައިވެރިވާނެ ފަސް ކުދިން. މިހާރު މިތާ މިތިބަ ތިން ކުދިންނަކީ މި މުބާރާތަށް މިހާ ހިސާބުން ފެށިގެން އަލްވަދާޢު ކީ ތިން ކުދިން. ހިތްވަރު ދެރަނުކުރާތި، ކަރޯކޭ ޗެލެންޖް ވީޓީވީއަށް އަބްސީ ޕާސަނަލީ ވެސް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. އަބްސީގެ އުއްމީދަކީ ބައިވަރު ކުދިން ކަރޯކޭގަ ލަވަ ކިޔާ ވާދަވެރި ކުދިން ތަކެއް އުފެދިގެން ކައިރި މުސްތަގުބަލެއްގަ އަންނަތަން ދެކެން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ތިޔަ ހުރިހާ ކުދިންނަށް ވެސް. މިވަގުތު އަޅުގަނޑާއެކު ސްޓޭޖުގަ މިތިބީ ވީޓީވީ ކަރޯކޭ ޗެލެންޖް ބާތޮޅު އެޑިޝަންގެ އެންމެ މޮޅު ފަސް ބައިވެރިން. މި ފަސް ބައިވެރިން ވަނީ ވޭތުވެދިޔަ ޝޯތަކުގަ ވަރަށް ފުރިހަމަ ހުށަހެޅުންތަކެއް ބެލުންތެރިންނާ ހަމަޔަށް ގެނެސްދީފަ. މި ފަސް ބައިވެރިންނާއެކު މި ސިލްސިލާގެ އެންމެ ފަހު ޝޯ، ފައިނަލް ޝޯއާއެކު އަޅުގަނޑު ބައްދަލު ކުރާނަން. ވީޓީވީ ކަރޯކޭ ޗެލެންޖް ބައްލަވަމުން ގެންދަވާ ހުރިހާ ފަރާތްތަކަށް ވެސް ޝުކުރު ދަންނަވަން. އަދި ހަމަ އެހެންމެ އެހާ އިންސާފުވެރިކަމާއެކު މި ލަވަކިޔުންތެރިންގެ ލަވަތަކަށް އިންސާފު ކޮށްދެއްވި ފަނޑިޔާރުންނަށް ވެސް ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. ޕްރޮގްރާމް ބެއްލެވީތީ ޝުކުރިއްޔާ. ވައްސަލާމް އަލައިކުމް.